บาทสุดสุดเลยบางคนมามาการกาประตูใบบุญสมาเป็นเป็นสายจ้าบางคนมาบางคนนัดตัวชนะบางคนไปเชียร์บางคนบอกนักเชียร์มันมวยเนี่ยมวยก่อนนะบ่าบ่ามาการกาประตูบุญสมาเป็นเป็นสายบ่าดับสกมายบางคนมาดับสกมายหายกูนี่บางคนมาจะทำตัวบางคนต้องช่วยเชียร์บางคนบอกมาหลายตัวตัวตามเราบางคนมาบ่ากูดับสกมายบางคนบ่ากูดับสกมายบางคนมาบอกว่าในตัวสนาบ้านในการไลฟ์ตัวที่เพจฟุตบอลพีซีนั่งช่องยูทูบสุวรรณปัญญาบ้านแต่ทำไมบ้านก็เลยช่วยซับสไครป์ช่องยูทูบมาเนี่ยมวยบอลบ้านช่วยไลฟ์เพจฟุตบอลเพจบอลมั้ยบ้านการประกวดนี้บ้านคือการประกวดบุญสมัยเป็นเป็นสายบอลบ้านขนอกบ้านเมียนบ้านตรีปิเคียดบ้านอันดาวปิเคียดบ้านอันดาวปิเคียดบ้านเมียนจอนตีนังน้อยบ้านป้าจมูกนังเต่าอำนาจบ้านสมัยทมธนาตีกร้อยกินเน่นังบ่งเชียร์ปาเซ่ของพวกมันพวกในตัวสนามว่ากับริชูเซียต้องออกเหนียวนะบ้านบาปกูนี่กูเพิ่มเชียร์กับกระไรครับกับกระไรสกมายเดินทางของพวกมันบ้านริชูยตามด้านต้องออกเหนียวบ้านเซียต้องออกเหนียวนะบ้านบาปกูนี่กูลงดับให้ของพวกมันการประกวดนี่คือลังในนอกจากมาของนะนอกจากมานอกจากมาว่ะថ្ងៃទីបងណាថ្ងៃទី5បាទថ្ងៃទី5បាទខែ9បងណាបាទបងប្អូនដែរមិនទាន់បានแชร์បាទជួយแชร์ទាំងអស់គ្នាបងណាបាទបាទឥឡូវកីឡាករចាប់ដើមលេងឥឡូវហើយបងណាឡើងចាប់ដើមលេងឥឡូវហើយបាទឥឡូវកំពុងតែកម្ដៅសាច់តងបងណាបាទទាំងអស់នេះទៀតបងប្អូនដែរមិនទាន់បានជួយចាប់ចុច Subscribe Channel YouTube បាទជួយម្នាក់មួយបងប្អូនណាបាទបាទបាទជួយ Share ទាំងអស់គ្នាបងប្អូនណាបាទបាទជួយ Share ម្នាក់មួយបងបងប្អូនបាទជួយ Comment ម្នាក់មួយផងបងប្អូនបងប្អូនការប្រកួតនេះដូចខ្ញុំបញ្ជាក់អញ្ចឹងបងប្អូនណាការប្រកួតនេះដូចខ្ញុំបញ្ជាក់អញ្ចឹងបាទគឺពេញពេញសាច់ហើយបងប្អូនបាទពេញពេញសាច់ហើយបងប្អូនបាទជួយแชร์ម្នាក់មួយបងប្អូនបាទការប្រកួត4ស្មើពេញពេញសាច់មានខ្នេះមានបងប្អូនបាទបាទស្មីតោអំណាចស្មីធំឋានាទៀបក្រោយគីណេនិងប៉ាសេដោយបងជាតិបងប្អូនណាឯចំណាយកណោះមានបងប្អូនបាទមានទីស្ដាំដើកដមីចនឆ្វេងនិងណយប៉ាសេបងប្អូនណាបាទស្គាល់ទៅបងប្អូនទស្សនាបាទកុំភ្លេចជួយ follow ទាំងអស់គ្នាបងប្អូនណា followfollow ម្នាក់មួយម្នាក់ពីរបងប្អូនណាជួយ share ទាំងអស់គ្នាបងប្អូនបាទបងប្អូនដែរមិនទាន់បាន subscribe channel YouTube បាទជួយចុចសញ្ញាកណ្ដឹងបាទមាន link បាទនៅលើ description បងប្អូនបាទបាទជួយ share ទាំងអស់គ្នាបងប្អូនណាបាទបាទការប្រកួតនេះគឺពេញពេញសាច់ណាបងប្អូនអាពេញពេញសាច់ណាបងប្អូនបាទឥឡូវកីឡាករកម្ដៅសាច់ដុំហើយបងប្អូនបាទជួយ share ទាំងអស់គ្នាបងប្អូនបាទការប្រកួតថ្ងៃនេះបាទគឺ3-4កន្លែងបាទនៅប៉ោយប៉ែតក៏មាននៅសៀមរាបក៏មានបាទបាទនៅតាខ្មៅក៏មាននៅភ្នំពេញក៏មានដែរបាទពេញពេញសាច់ណាបងប្អូនណាបងប្អូនដែរចង់ទស្សនាបាទគូលំដាប់ស្រុកខ្មែរកុំភ្លេចតាមដាន Page Volleyball PC និង Channel YouTube សវណ្ណបញ្ញាបាល់តែខ្មែរបងប្អូនបាទបងប្អូនដែរទស្សនាបាទកុំភ្លេចជួយ Share ទាំងអស់គ្នាបងប្អូនបាទឥឡូវចាប់ដើមការប្រកួតឥឡូវហើយបាទកីឡាករកំពុងតែកម្ដៅសាច់ដងបងប្អូនបាទបាទឥឡូវកំពុងតែកក្រើកហើយបាទកក្រើកនៅតារាងបាទតែខ្មៅបាទក្រុងតែខ្មៅយើងបងប្អូនបាទបាទបងប្អូនដែរទស្សនាបាទកុំភ្លេចជួយចុចបាទចុច follow share ទាំងអស់គ្នាបាទចុច follow share និងកុំភ្លេចជួយចុច subscribe channel YouTube បងប្អូនបាទបាទជួយ share ទាំងអស់គ្នាបាទផ្ដិតយករូបភាពបាទការប្រកួតវីដេអូដ៏ល្អល្អបាទតាក់ទងជាមួយនឹងលំដាប់ស្រុកខ្មែរទាំងអស់គ្នាបងប្អូនបាទបាទឥឡូវកំពុងតែកម្ដៅសាច់ដុំបងប្អូនកំពុងតែកម្ដៅសាច់ដុំបាទបាទ4ស្មើពេញពេញសាច់បងប្អូនបាទលំដាប់ហើយស្រុកខ្មែរនេះបងប្អូនបាទគូនេះបងប្អូនបាទបាទតម្រាំតប៉ះគ្នាបាទចាប់មួយខែហើយបងប្អូនចាប់មួយខែហើយបាទម្សិលមិញបាទម្សិលមិញការប្រកួតបាទរៀបជាមួយនឹងដូចជានេះបាទរៀបដូចជាគូរៀបម្សិលមិញបាទចាញ់បាទចាញ់ខាងជឿនបងប្អូនបាទគូ3ស្មើបងប្អូនបាទបាទឥឡូវរៀបថ្ងៃនេះបាទទៅសងសឹកខាងអ្នកសៀមរាបម្ដងបងប្អូនបាទជាមួយយុនបងប្អូនបាទធ្វើនៅតារាងសៀមរាបបងប្អូនណាបាទបាទការប្រកួតបាទនៅប៉ោយប៉ែតក៏មានការប្រកួតដែរបាទអន្តរីស្លាប់ដៃក៏ទៅប្រកួតដែរបងប្អូនបាទបាទទៅប្រកួតបងប្អូនបាទបាទស្គាល់ទៅបងប្អូនហើយកំពុងតែតាមដានបាទការ live page ផ្ទាល់ចេញពី page
volleyball PC ដែលមានខ្ញុំបាទអេតមានបញ្ញានិង channel YouTube សវណ្ណបញ្ញាបាល់តែខ្មែរបាទកុំភ្លេចជួយគ្រប់គ្រងបាទរកការផ្សាយផ្ទាល់បងប្អូនណាបាទបាទជួយ share ម្នាក់មួយបងប្អូនបាទ share ម្នាក់មួយបងប្អូនបាទបាទនេះឲ្យទីបងប្អូនទីណាបាទសួស្តីបងប្អូនបាទសួស្តីបាទឥឡូវកំពុងតែកម្ដៅសាច់ដុំបាទឥឡូវក្រុមបងប្អូនល្អបាទប៉ះជាមួយនឹងបងប្អូនប៉ះជាមួយនឹងតោអំណាចស្មៃធំគីណេបាទបាទអេដមីននៅតែដៃមួយជាងបាទលើកាមេរ៉ាផតបងប្អូនបាទបាទបងប្អូនដែលទស្សនាបាទគឺជួយ share បាទគូនេះគឺលំដាប់ហើយបងប្អូនបាទសំដាប់សុខខ្មែរបងប្អូនណាបាទបាទមើលមើលតើក្រុមបងប្អូនល្អបាទអាចយកឈ្នះទៅលើតោអំណាចថ្មីធំបាទបាទគីណេផាណាទៀបក្រោយនិងបងជាតិប៉ះសេដែរឬទេបងប្អូនបាទរងចាំទស្សនាទាំងអស់គ្នាបាទបងប្អូនអាចតន់អត់ជួយសែបាទជួយសែជួយសែទាំងអស់គ្នាបងប្អូនបាទបាទគូនេះគឺលំដាប់ហើយបងប្អូនបាទគឺលំដាប់ហើយបងប្អូនបាទកុំភ្លេចជួយសែបាទបាទជួយសែទាំងអស់គ្នាបងប្អូនបាទបាត់មនុស្សម្នាបាទប្រហែលអីមនុស្សម្នាប្រហែលយកទៅមើលផេកធំមកហើយផេកធំមកនេះបាទនៅសៀមរាបផងនៅប៉យប៉ែតផងបងប្អូនបាទប្រហែលជាចប់ការប្រកួតអស់ហើយទៅបងប្អូនបាទឥឡូវមកទស្សនាបាទការប្រកួតបងប្អូនការប្រកួតនៅឯនេះម្ដងបងប្អូនបាទនៅតែខ្មៅម្ដងបងប្អូនបាទបាទល្ងាចតិចទៀតបាទម៉ោងប្រហែលជាម៉ោង3ម៉ោង3ជាងអីបងប្អូនមានការប្រកួតដែរនៅតារាងហេហេមានរត់បងប្អូនបាទម៉ាក់ឆ្វេងបងអាម៉ាក់ឆ្វេងប៉ះជាមួយនឹងបងប្អូនណាប៉ះជាមួយនឹងណារិនបងប្អូនណារិនប៉ះសេងបងប្អូនណាបាទបាទបងប្អូនទៅទស្សនាបាទកុំភ្លេចជួយ share ទាំងអស់គ្នាបងប្អូនដែរមិនតបបាទ follow ជួយ follow ទាំងអស់គ្នាបងប្អូនណាបាទបាទឥឡូវកំពុងតែកម្ដៅសាច់ដុំបងប្អូនបាទកលាករបាទបាទអណ្ដើកពខៀតបាទបាទក្រុមបងប្អូនល្អបាទ4ស្មាពេញសាច់បាទមកប៉ះជាមួយនឹងតោកំណាច់ស្មីធំគីណេបាទឋានាទៀតក្រោយនឹងបងជាតិប៉ាសេជាមើលមើលតើអ្នកណាជាអ្នកទទួលជ័យជំនះបាទនេះបាទទីបាទទីវាយវាយដល់ហើយបងប្អូនបាទទីបាទបងប្អូនមកហើយជាស្គាល់ហើយបងប្អូនបាទបាទហើយជាស្គាល់បងប្អូនល្អហើយបងប្អូនបាទបងប្អូនល្អនេះបាទ4អ្នកស្មាពេញសាច់តែម្ដងបងប្អូនបាទបាទមកសុំប៉ះបងប្អូនយ៉ាស់ស្មាមកបើអត់មកតាតុងទឹកឡើងទេស្មាបងអីទៅនេះទៅហេងហេងអូហើយហើយពេលនេះចប់ហើយជិះជិះនិយាយថាទីតាំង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 បាទឥឡូវចាប់ផ្ដើមការប្រកួតឥឡូវហើយបងប្អូនបាទជួយ share ទាំងអស់គ្នាបងប្អូនជួយ share បាទបាទបាទឥឡូវណែបាទទីណាបាទគូនេះគឺលំដាប់ហើយបងប្អូនបាទជួយ share ម្នាក់មួយម្នាក់ពីរបាទប៉យប៉ែតមិនទាន់ប្រកួតទេបាទបាទអរគុណបងប៊ីណាបាទប៉យប៉ែតអត់ទាន់ប្រកួតទេបងណែបាទជួយ share ឲ្យខ្ញុំម្នាក់មួយមកបាទប៉យប៉ែតមិនទាន់ប្រកួតបាទអាចមកមើលបាទមកមើលខាងតាខ្មៅម្ដងបងប្អូនបាទអាចមកមើលខាងតាខ្មៅណាបាទហាងតាខ្មៅនេះចាប់ដើមឡើយហើយបងប្អូនបាទណែបាទអយោយទីដល់ហើយបងប្អូនបាទឥឡូវដើមម្ដងដើមម្ដងបាទដើមបាទបាទក្រុមបងប្អូនល្អនេះអត់បានទេបងប្អូនបាទវាយបែកបាល់ចោលហើយបងប្អូនបាទណែបាទហាគីណេបាទគីណេវាយវាយដល់ហើយបងប្អូនគីណេបាទបាទទីមួយគ្រាប់ទៀតហើយបាទលើកអត់ត្រូវទេបាទចំបាទបាទការប្រកួតមាននៅសេមរៀបផងប៉យប៉ែតផងណែបាទបាទភ្នំពេញនៅតារាងហេងហេងចប់ការប្រកួតនេះបាទអាចទៅប្រហែលជាអាចទៅ live នៅហេងហេងហើយបងប្អូនបាទបាទនេះបាទដើកបាទលោតដល់កបងប្អូនបាទបាទជួយ share ទាំងអស់គ្នាបងប្អូនណាបាទឥឡូវចាប់ដើមការប្រកួតឥឡូវបងប្អូនមកឥឡូវកំពុងតែសម្រួលបាទមុនការប្រកួតបងប្អូនបាទអេគីណេបាទតារាវាចេញបាត់ហើយគីណេបាទបាទបាទឥឡូវទីម្ដងបងប្អូនបាទទីនេះបាទ
bà tí bà đã đã đò loi tí bà và hôm nay mình toàn ăn xe và chú xe mẹ mua không có mà đá mẹ bay đi không có mà bà mấy thông hạt bay dưới không có mà hạt bay dưới không có mà bà ngày nay mình ca một cuộc chớn mà hai chị ọt ban chú chớn không có mà bà hai chị chọc ca một cuộc nơi xìm hiếp nơi ở nơi bòi pè đấy bạn bốc một chú mà nay vinh không có mà không có bộ là tôi sẽ nào ngon nên không có mà nơi tập mai nên không có mà bà bật chị cái đau kia đó bà nơi tập mai bà cái này bà vô là bà hôm nay mình thôi ăn xe không có nói bà chui xe ngọt đi một con xe cho group xe phở bởi không có nói bà bắt nè mấy thông mà cạch đại cho kề không nhưng mà mau tại em rồi mà nhưng thật ngặt ngặt đâu cho bà nhóm xe nơi nơi tại em đi mà rinh công viên bà lấy cao một cuộc chắp đam lời không có mà bà sẽ không tập bóng ôn chui xe chạy đồng lê trong ngọt niềm bóng bà và tòa bì ca lê bà lớn miên cu tiết bà cu chọc bì cu nâng hai cư miên cu một cu tiết bà nơi tà răng hay hay miên rớt bóng bà sẽ không tập bóng ôn tam đàn trong ngọt niềm bóng bà bà lớn màu ấy nè bà ọt bà nên đang niềm bóng bà đang quay cái nhịch bao cô lỗ đây bà nên cái nê bóng bà cái nê บาเลยบาตีบาโยบาสมัยท้องมาเบาดอลเบาเบาดอลเลยบาเน่บาโยบาพนาทีกร้อยพนาทีกร้อยดอกก้อยว่าดอกก้อยบาในกินเน่ว่ากินเน่เน่กินเน่ตราเวียแต่เลยบาบาเลยตายก็ดองว่าตายก็ดองมาโยยบักกันยิ่งโยกันยิ่งโยบ่าเลยจับตามเลยจับตามเลยชุดเสื้อตอกนี่ว่าบ่าตีไวไวดอลว่าบ่าคางบงบงล้อนบ้านนี่ว่าไวไวจอยไม่ไวบ้าบ้าบ้องบ้องบ้าบ้าซื้อเสียต้องเรียนบ้องน่ะบ้าบ่งบ่งไม่รีดอกแพร่อะไรบ่งไม่รีดอกแพร่ของชายส่วนจะนอกได้บ้างไอ้ทางนี้ยนเล้งไอ้นั่งเล็บบ่งมันรีดไอ้มันดอกบือสมบัยบ้าเตะดอกไม้นั่นก็บ้านบุญแหวนแพร่ได้น่ะบ้าเตะดอกไม้บ้าบ้องมาซื้อเสียต้องเรียนบ้องบ้าบ่าสังคมจะช่วยแชร์ต้องออกนี่ว่ามาเอ้ยโยยบ่าคูนี่คือลมดับเอ้ยว่าคือลมดับเอ้ยบ่าตื่นบ่าได้เมาเอ้ยตราเป็นมวยบัดบ่าบ่าได้ตัวชนะบ่ากับเลยช่วยแชร์ต้องออกนี่ว่ามาบ่าการประกวดติดเตี้ยจับดามเลยเลยได้แต่ดองว่ามาบ่าไงได้ใจกูเมาได้บ่าใจกัดสอสอได้เก่าหมดลอยที่ว่ามาบ่าเล่นคืนประกวดได้ใจบ่าอดดังไม่เที่ยงว่ามาบ่าวบ่าเลยกินเนยส่งไลน์ไว้ก่อนไต่ให้ด้วยเตะว่าโจยว่ากินเนยกินเนยเตะทั้งหมดนั่นว่าเตะสวีล้อก่อนบ่าเลยตายก่อนก่อนว่าเลยตายเตะสวีก่อนก่อนบ่าวบ่าวในตู้สนามบ่าวคอมเพลตชุดเซตก่อนก่อนมาบ้าบอกว่าเราคือที่คนนั้นบ้าคินเน่เนี่ยบ้าไวเถอะบังห้องนึกโอยนะบ้าไอ้บังห้องนี่กี้บ้าเราไวดำห้องมวยบ้านะบ้าไวเนี่ยบ้าเอาตอนเลี้ยงยังว่าตอนเลี้ยงยังคงได้จะต้องบ้าโจยพันนาไวไวดอแล้วคนบ้าsau mình tranh vệt vang và tranh vệt va đôi bật tụ pram tôi đang đọc pram bà khang phần nam sau mình và mặt bà mặt còn thời đại pi và bà con là tôi sơn na bà gặp đây chơi xe ngon nhiều quá na bà
กาประกวดปิงไซ่บ้างกรอมบ้างบ้างอ้อป้าจมวยนั่งธนาทิพย์กร้อยกับพวกดื้อกินเน่นั่งบ่านั่งตามนายไม่ทอมบ่าป้าเซ่บ่าทอมตะไคร้บ้างนะซึ่งเรียบนะตายุ่งเล่นซึ่งเรียบตาเลยการประกวดติดจับตามเลยว่ามาเลยกับปงแต่กับตายจะต้องหายว่ามาเลยกับปงตายในยีทลายเงี้ยว่ามาในยีทลายเงี้ยปิดตักตายบ่าตักตายกระมังตกว่าบ่าวในตู้สนามบ่ากับลิจูเซียนเงี้ยว่าบ่าชีตบ่าวบ่าวในช่องติงแต่โต้จมูกนั่งสานูเชื่องมาคาเปียว่านะคาเปียคาเปียไปยังเล่นบ้าว่ะโดยบองบองในกอดกดเลี้ยงว่ามาคาเปียเชิงว่ามาบาอาชาตามเพย์บอกยังบาริมุกก็ในบ้านว่ามาตามเลยตูสัตว์ในยมเมียนว่านะบาเมียนเพย์จะสักดาลุกลุกอากรุเพนว่ามาเพย์บอกยังบาว่ามาบาเลยปงซาสมุนยังได้ใจต้มว่ามาบาสมัยทองดะดอแล้วว่ามาบาเลยกับปงแต่กับได้ใจต้มว่ามาบ่ากระไดเซตโดมังจังกระไลเมาไงบ่าจังกระไลเมาไงบ่าบ่าในตัวสนามบ่ากับเลือดชื่อเสียต้องออกเนี่ยบ่านะบ่าเลยจำกำปองแต่กระไดเซตโดมาเรากินเนยบ่าด่าบ่าออกมวยบ่าจังกระไรบ่าบ่ากินเนยนี่ไวไวดอเลยบ่าบามซ้อมมาเนาะบาชิงมาลึกซาชิงเฮาเองบ่มาบาบ่บ่ได้ทัศนะบ่ากับลิจูเซ่ทั้งอ๊อกนี่บ่ว่ากูทมๆนะกูนี่บ่าลุบดับเอาสรรคมาบ่บ่าง่ายเด้บ่มาง่ายบ้านทัศนะเด้เฮาบ่ง่ายก็จับกิโลตรึจังได้บ่มาคําตาบ่คลิกตามด่านรอการផ្សាយចេញតលចេញពីផេកវ៉ាល់បលស៊ីដែលមានខ្ញុំបាទអែនមានបញ្ញាបាទនឹងចេញពី channel YouTube សុវណ្ណបញ្ញាបាល់តែខ្មែរបាទការចាប់ដើមលេងហើយបងប្អូនជួយ share ម្នាក់មួយបាទ share ឡើងវីដេអូបាទបងប្អូនបាទសួរអត់ឆ្លើយបាទសួរអត់ឆ្លើយដោយសារខ្ញុំកំពុងទៅ share ដល់បងប្អូនបាទបាទបាទចន់ណយអណ្ដើកបាទចន់ណយអណ្ដើកគីបស៊ីនរបស់បងប្អូនគាត់ទេបងប្អូនគីបស៊ីនរបស់បងប្អូនថាចន់ណយអណ្ដើកបងប្អូនទៅបាត់ស្គាល់ហើយបាទសួស្តីបងបងបាទជួយแชร์ទាំងអស់គ្នាបងប្អូនបាទជួយแชร์បាទលេងនៅត្រាមកតែត្រង់តាក់ម៉ាបាទលើណយបាទសាមត្រាវាមគ្រប់ចាញ់បាត់ណយបាទណយឲ្យតែប៉ះចំក្រុមគាត់អាក្រុមបងប្អូនល្អណយដឹងតែប៉ះសេបាទប៉ះសេបាំងបាទបងប្អូនបាទបងប្អូនឲ្យជួយแชร์បាទកុំភ្លេចជួយแชร์ជុំគ្រប់បងប្អូនបាទបាទថ្ងៃនេះក៏មានការប្រកួតដែរបងប្អូនការប្រកួតនៅបោយប៉ែតនៅនៅសៀមរាបបងប្អូនបាទគឺលំដាប់ហើយបងប្អូនគឺលំដាប់ហើយគូនេះបងប្អូនបាទថ្ងៃនេះលេខ4ប្រកួតបងប្អូនលេខ4ប្រកួតបាទខុសទឹកដីនេះទាំងអស់បងប្អូនបាទអ្នកឡាយវិលក្បងបងប្អូនបាទជីចង់ដាច់បាយបងប្អូនបាទជីឡើងដាច់បាយបងប្អូនបាក់ណែបងជាតិបាទសាកមកប្រអប់មើលបងជាតិបាទជើងចាស់បាទជើងចាស់អត់បានទេបងប្អូនបាទបាទឥឡូវចាប់ផ្ដើមលេងឡើយបងប្អូនបាទការប្រកួតនេះដូចខ្ញុំបញ្ជាក់តាំងពីដើមមកអញ្ចឹង4ស្មើពេញសាច់បាទបាទបងប្អូនល្អប៉ះជាមួយនឹងបាទតៅអំណាចស្មួយធំគីណេល្អនឹងបងផាន់ណាទៀបក្រោយបាទប៉ះសេដោយបងជាតិបងប្អូនបាទបាទបងប្អូនឲ្យជួយแชร์បាទកុំភ្លេចជួយแชร์แชร์ចូលក្រុមបងប្អូនបាទហ្នឹងហើយផាន់ណាក៏ធ្វើដូចស្រុកខ្មែរហើយបាទឥឡូវការប្រកួតកំពុងតែចាប់ផ្ដើមហើយបាទឥឡូវប៉ាសេឲ្យណែបាទអន្តើកនេះបងប្អូនអន្តើកនេះអត់បានទេបងបងប្អូនមកឲ្យតែឌឺដល់វាយងាប់គូងមកបីបាណែគីណេបងគីណេនេះក៏វាយដែរបងប្អូនបាទឥឡូវបុកសៀបន្តិចទៅបងប្អូនបាទបុកសៀបជួយសៀបប្រូប្រូបាទស៊ីស៊ីតែទស្សនាបាទប្រហែលជាមាន idol ស៊ីស៊ីដែរគាត់ fan ណាអាចជួយសៀបទាំងអស់គ្នាបងប្អូនណាបាក់ចូលបាទបាទចនបាទចនក៏វាយដែរបងប្អូនបាទចនក៏វាយដែរឈ្នះវិញហើយអូខេឈ្នះឈ្នះសៀមរៀបឈ្នះបន្ទុប្រមាណបាទបន្ទុប្រមាណទៅប្រមាណបាទសៀមរៀបបានឈ្នះបានទេគាត់ឲ្យគាត់សមានតែសៀមរៀបឯងបន្ទុប្រមាណបងបន្ទុប្រមាណសៀមរៀបឈ្នះរៀបបាទបាទរាចាញ់ទៀតហើយបាទអរគុណសម្រាប់ចាញ់ទៀតហើយបាទសូមបញ្ជាក់ថាថ្ងៃនេះបាទស្មាត់រា
รียกนังยนมาอ่ะเลยจังที่ได้บ้างมาบ้าเลยพนมเพิงจังทางเสียมเรียบที่ได้บ้างมาเสียมเรียบเสียมเรียบชนีที่ได้บ้างมาเสียมเรียบชนีที่ได้บ้างมาบ้าบ้าบ้านได้มันตอนมันแซ่บอ่ะจุ๊ยแซ่บงอกเนี่ยบ้างมาบ้าบ้าเลยจับตามการประกวดได้บ้างจับตามการประกวดได้คันนี้บ้างมาจุ๊ยแซ่บเนี่ยมวยบ้างมาบ้าเลยนี่จอนบ้างมาม้าหนุ่มมาเบ็ดตาบ่าเลยประตูดอกพรำตัวนุ่มผมเปิลว่าน่าซีมรีบดอกพรำคางนุ่มปิงผมเปิลว่าน่าบ่าคางนี่ว่าไงบ่าวชูเซียต้องออกนี่ว่าน่าเซียลางอยู่ต้องออกนี่ว่าบ่าไงแน่บ่าสักครึ่งต้องบ่าวชูเซียบ่าลางอยู่ต้องออกนี่บ่าวมาบ้านเน่กินเน่บ้ากินเน่บ้านเต้บ้ากินเน่บ้าบ้าการประกวดนี่คือบุญสมัยบ้ากรองบ้องบ้องล้อมีนไปจะบ้องบ้องสควอชบ้ากรองบ้องบ้องล้อมีนตีสแตมจอนเดอะมีจอนสเฟนดักเดอะมีนอยปาเซ่บ้างนะปาชิมุยนึงตากรรมนายสมัยทมกินเน่ธนาติบกร้อยนึงบ้องจีดปาเซ่บ้างบ้าบ้องนายตู้สนาบ้ากำลังจุ่ยเซ่ตรงนี้บ้างนะจุ่ยเซ่มาแน่มวยบ้านในพันนาเนี่ยว่าพันนาไวๆดอลล่าของพันนาบ้างบ้าแล้วกินเนมร้องยาเน่เน่บ้ากินเน่เน่แล้วมันตายมันร้องอ่ะแล้วมันตายไปเคียนมันร้องมือบ้าเน่บ้าออดเต้บ้าตายบ้าบอกว่านายมันตอนเสียบ้าจูเสียบ้าการไลน์นี่ตัวเจนมีเพจฟอลล์บอลพีซีแต่มีเงินบาทมีปัญญาบ้านังชาแนลยูทูบสุวรรณปัญญาบาลแต่ขมายบ้าส่งไปเจ้าทากูนี่คือหลุมดับสกมายให้ผมก็มาคือหลุมดับสกมายบ่าบ่าปาเซนได้บ่าโจยบ่าจุดจุดดอลล์ผมก็จุดจุดดอลล์บ่าตายนี่ผมก็บ่าเลยตีมันเลยบ่าเน่บ่าตีตีดอลล์เน่บ่าพันนาอ่ากินเน่บ่าโจยพันนามาดอมือผมก็พันนาผู้ดื้อมันเน่บ่าบ่าเลยจอนดอมก็จอนดอมมาไอจอนก็น่ะบ่าวคนใดตุสนาบ่าวคนใดช่วยเสียบ่าวเลยกูนึกซิมเรียบชอบให้บ่าวกูนึกซิมเรียบชอบบ่าวบาตีบ่าวตีไวไวดอลเลยบ่าวคนฮันนามก็ติดอัดเตอร์ซะเราไปยืนเนี่ยตอนนี้ได้ของเราไปช่วยเสียบ้างนี่บ่าวบ่าเลยจอนดำกระวาบ่าวบ่าตื่นไอ้ของพันน่าเน่ใส่ตรังเน่แบบดื้อไปรอเตี้ยบ่าวมาของบ่งบ่งบ่งได้ตามด้านมากับเลยช่วยเสียต้องออกเตี้ยบ่าวเน่กินเน่บ่าวโอ้ยโย่บ่าวกินเน่บ่าวบ่าวกินเน่บ่าวกินเน่มาสมัดดำลุกกินเน่กินเน่ต้องว่าน่าชุ่มดีต้องว่าน่าชุ่มดีบ่าแล้วเน่บ้านตายกว่าบ้านตายไว้งดงดนะบ้านเลือกจองกล้ามราเขาต้องว่าน่าบ่าแล้วกินเน่ต้องควาตีได้ว่าน่ามาเนี่ยใส่ตราเวียงว่าน่าเตอร์พนันเน่บ่าวโยยบ่าวสมกังเลือกการไว้พนันบ่าแล้วจอนมาดองเน่บ่าบ่าจอนนี่ก็วงตะไลงบ่าล้างจางไอ้จอนบ่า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 ช่วยเสียต้องเอาเงินพ่อช่วยเสียบ่าเลยจับตามการประกวดเลยว่าไงบ่าแล้วจอนเมามาครอบตราเวียอะไรมองตาอยู่หลังกอบไปหนึ่งยมแซมนะเอาเมียอยู่ไว้ในตารางบาเซกรองตักมาชิดประเทศอังกฤษนะบ่มดเรย์มันบ่าวโบนตุสนาบ่ากับเลจูเซียน้องเนี่ยบ่หน้าบ่าเลยกาประกวดบ่าบุญสมาปิงปิงสั่งบ่หน้าบ่าปิงปิงสั่งบ่งบ่งล้อป้าชิมวยนั่งบ่หน้าป้าชิมวยนั่งตากรรมนายสมัยทอมกินเน่ดำบ่าฮันนากับปูดื้อนั่งบ่งเชียร์ปาเซ่บ่หน้าบ่าเมย์ฟูง
บ่ากูบ่ตอบទៀតบ่านៅตารางเฮ้ๆมีรถบ่าจอบไปกูนี่ตะไลนะเฮ้ๆมีรถได้บ่มาบ่ากู3สมาด้วยគ្នាบ่มาบ่าปิ้งๆสายหน้าบ่มาสังคมเอาบ่าวๆตามด้านพวกนี้บ่นะบ่าบ่าเลยสวาดําบงบ่าจิ๋นពីម្ចាស់ទឹកដីបងចិ๋นពីម្ចាស់ទឹកដីគួយមុខនេះមកគួយមុខបាទគួយមុខនោះមកបាទអញ្ចឹងមកយីនេះគួយមុខនេះមកគួយគួយកាន់គួយជួតដាក់កម្មជិះបាទសាក់មកគ្រាប់សិនបងមកគីណេសាក់មកគ្រាប់សិននេះរត់គីណេមិនគីណេគីណេហ្នឹងបងគីណេខាត់ខាត់មុខទេបងខាត់មុខទេបាទខាត់មុខហ្នឹងហើយនេះប៉ណ្ណឹងបាទប៉ណ្ណឹងបាទឥឡូវសេវាដំបងបងមកសូមបញ្ជាក់បាទគូនេះ4ស្មាបាទខ្នេះមានគីណេតស្មួយតៅអំណាចស្មីធំផាន់ណាទៀបក្រោយនឹងបញ្ជាក់បាទខាងនោះមានបងបងល្អបាទសេវាត្រៀមចេញពីគីណេបាទទៅហើយបាទគីណេតតែតែលេបាទបាទបងដែរមិនទាន់បានแชร์បាទជួយแชร์ទាំងអស់គ្នាបងណាបាទបាទបាទរោនេះបាទគីណេស្ដាំតៅអំណាចស្មីធំតមីនិងផាណាទៀបក្រោយឆ្វេងបាទសាកសិនបងសាកសិនបាទបាទសាកទេបងបាទគ្រាន់តែសាកជាលើកទី1ទេបងគាត់ចាំបាទបាទឥឡូវចេញពីចនបាទចោកញ្ញាំតៅអំណាចបាទសេស្មីបាទហើយបាទអូយបាទមកគ្រាប់នេះល្អមែនទែនបងបាទវ៉ៃសុំរបស់ស្មីធំគឺសេនាព្រះបងបាទសេនាព្រះសេនាព្រះបានសេវាមកខាងស្មីធំតែគាត់ទៅផ្ទះលឹបលឹបបាទបងប្អូនឲ្យទស្សនាបាទកុំភ្លេចជួយแชร์មួយបាទឥឡូវសេវាត្រៀមចេញពីគីណេបងប្អូនបាទគីណេបាទបន្ទុសូនស្មាចောင်းវិញចេញក្រៅបាទអើយបាទបងប្អូនបាទបាទសូមបញ្ជាក់ថាការប្រកួតនេះ4ស្មើពេញពេញសាច់លំដាប់ស្រុកខ្មែរបងប្អូនណាបាទបាទក្រុមបងប្អូនហោប៉ាជាមួយនឹងផាណាទីក្រោយគីណេសគីណេសស្ដាំតោកំណាច់ស្មៃថោអាប៉ាសេណូវេបានបាទឥឡូវបន្ទូ1បាទទៅហើយបាទបានទៅខាងក្រុមបងប្អូនល្អបាទមានចនឆ្វេងអណ្ដើកដមីទីស្ដាំនឹងណយប៉ាសេបងប្អូនបាទបាទឥឡូវសេវាត្រៀមចេញមកចន់ចូលថ្នាក់ស្មៃធំបាទសេគីណេតម៉ែស្ត្រាវែនេះបាទបាទអូយបាទត្រាវែល្អមែនទែនបាទគីណេតបាទបាទឥឡូវបន្ទុ0ទៅនឹង1បាទសេវាត្រៀមមកគ្រាប់ទៀតបាទចេញពីគីណេតបងប្អូនបាទបាទបងប្អូនអ្នកទស្សនាបាទកុំភ្លេចជួយแชร์ទាំងអស់គ្នាបងប្អូនណាបាទជួយแชร์ទាំងអស់គ្នាបងប្អូនបាទឲ្យឡើងបញ្ជូរទាំងអស់គ្នាបងប្អូនណាបាទបាទឥឡូវសេវាបន្ទាប់ចេញពីគីណេតបងប្អូនណាទៅហើយណែចូលថ្នាក់ទីមកវិញបាទសេនដាក់មកហើយបាទបែកបាំងតោកំណាច់ស្មីធំបាទឥឡូវបាល់ដោបងប្អូនបាល់ដោដោទៅខាងចនវិញបងប្អូនណាបាទជួយแชร์មួយឡាយជួយខមមិនមួយណាបងប្អូនប្រិមត្តឥឡូវសវ៉ាត្រៀមចេញពីចន់ចោថ្នាក់ណែងជាតិប៉ាសេអើយគីណេសតត្រាវែដាច់ទៀតបាទត្រាវែបោះបងប្អូនត្រាវែដោះនឹងល្អណាគីណេបាទបាទមកក្រមមកក្រពិតជាល្អមើលជក់ចិត្តណាស់បងប្អូនគូលំដាប់ស្រុកខ្មែរនេះបងប្អូនឥឡូវសវ៉ាបន្ទាប់ចេញពីគីណេមកក្រពិតទៀតបងប្អូនបន្ទុ0ទៅនឹង1បងប្អូនបាទទៅហើយគីណេចោះតែបលេបាទអើយបងប្អូនបាទសូមបញ្ជាក់ថាគូនេះបាទខាងនោះមានបាទមានចនមានទីមានណយនិងអណ្ដើកបាទអណ្ដើកតមីបាទហើយខាងនោះខាងនេះមានគីណេតោអំណាចស្មីធំផាណាទៀបក្រោយនិងបងជាតិប៉ាសេបាទចូលថ្នាក់ប៉ាសេប៉ាណាបែកបាំងចូលមុខបាទអើយបាទបាទប៊ីនឹងចូលមុខអណ្ដើកបងបាទធ្ងន់ធ្ងន់ណាផាណាបាទបាទផាណាឌឺចុយរួយរួយហើយបងប្អូនបាទបងប្អូនអ្នកទស្សនាបាទកុំភ្លេចជួយแชร์ទាំងអស់គ្នាបងប្អូនបាទគោរពแชร์គោរពចិត្តទៅបាទឥឡូវសេវាត្រៀមបងប្អូនបាទឥឡូវផាណាក៏ថាមួយមួយបាទបាទឥឡូវជួយแชร์ទាំងអស់គ្នាបងប្អូនបាទឥឡូវត្រៀមសេវាចេញពីគីណេគីណេបងប្អូនបន្ទូ0ទៅនឹង1បងប្អូនទៅហើយគីណេណែចូលថ្នាក់ទីមកវិញបាទសេឲ្យទីបែកបាំងអត់ទេជាប់បាំងស្មីធំបាត់ហើយបងប្អូន
บ้าไรสมาร์ทว่าสมัยทอมอ่ะบางอ้อน้ำครอมบันมันก็ไงบางก็ในตัวสนามแบบคอมพลีทชูเซ่ต้องออกนี่ก่อนชูเซ่แบบความตัวในกลางก็ได้บอลบอลในจอยจัดก็ไงเสบ้าเตรียมเช่นบิ๊กเนย์ก่อนอะไรเตอร์ไอ้กินเนย์จ่อมือจ่อธนาจอนปาเซติตราเวียใส่ตรังบาร์ได้ก็ไงบ้าอ๋อโยยบาตีเนี่ยบ้านในตราเวียก็หล่อใส่ตรังก็หล่อได้ก็ไงบ้าเลยประตูมวยสมาก็ไงอะไรสวัสดิ์เตรียมเช่นบิ๊กจอนก็ไงประตูมวยสมาบ้าอะไรมาไอ้จอนจ่อมวยโจธนาสมัยทอมปาเซกินเน่เน่ปีลือบ้าเช่นกระไรบ้าร้อยบ้าบ้าเลยประตูปีบ้านตะแคงตีบ้าตีโปสัตบ้าบ้าประตูปีเฮ้ยบ้าประตูปีเฮ้ยบ้าบางคนในตัวสนามบางคนเลยช่วยแชร์ต้องเอาเงินบ่บ้าจ่อมวยจ่อกันยังสมัยทอมอ่ะบ้าเซกันเองก็เด็ดจ่อบังได้บาร์ไรบางคนแบบบ้าโอ้ยบ้าปุ่นเชียร์ล้อมือบ่ปุ่นเชียร์ล้อมือกูดีบ่อะไรประตูเบย์ยังบ่เบย์ตัวมวยบ่บ้าบ้าเลยสวามครอบเตียงบ่สวามครอบเตียงเชนบิจอนบ่บ้าส่งไปเจ้าทากูนี่บ่บุญสมาปิงปิงไซบ่บ้ขนมีนบ่าบองบอลอ้อมีนโดยเชียนได้เทียดตีสตัมจอนนังน้อยปาเซ่ก่อนว่ะไอจำในขังบุญสมัยขันไอเวงบางก่อนว่ะบ่ามีนสตัมกินเน่ช่วยพันนาทีกร้อยตากับนายสมัยทอมเดมี่นังบองเชียดปาเซ่บางก่อนนะบ่าเข้าตัวบองบอลตัวสนามบ่ากับลิจูเซ่ต่างออกเนียงบ่าวน่ะเซ่บ่าบองบอลนายมันตัวมันไลฟ์เพจโฟลว์เพจบอลนายมันตัวบานสับบองบอลน่ะผมเลยช่วยด่าสัญญากันดังออกนี่บอลมาบ่าเลยจับตามการประตูเตี๋ยท่าบอลมาประตูเบย์บ่าบานตึกหางบองบอลล้อบ่าเลยสวัสดิ์เตรียมเชนคุยจอนบอลมาเลยมาไอ้โจทนนอตามมาใช่ไหมทอมเน่บ่าโจชิโร่บ่าปาเซติมาใบบังอ่ะไอ้น้อยบ่าปาเซนดักมาไอ้บอลเน่ปัจจัยกติซอดบานตักบ่าเลยประตูบูนบาเตอร์2บ่าบูนบาเตอร์2บ่าเลยบองบอลล้อนี่บ่าเปิดชีล้อด้วยเกท่าแม่นบ่าโอ้ยบ่าบองบอลล้อนี่กําปูล้อเอ้ยบ่าบ่าเลยสวัสดิ์เตรียมจะไปจอนมากรอบเตียดจ่อจ่อกันยามพันหน้าปาเซกินเน่แน่โอ้สมัยทอมนี่บ่าปากินเน่รถมันได้รถมันได้ช่วยมิ้งบ่าพลิกมือบอลบ่าบ่าโดโรบ่าเพลตโดโรบ่าเตนาบ่าได้บ่าเอาเลยเอาสมัยทอมลางมาสดามไปบ่าเชียร์ใส่บ่าบานมือบ่าพลิกลวนบ่าเลยบ่าเตรียมสวัสดิ์เชนปีกินเน่ประตูมวยตัวหนังบ้วนบ่าว่าในตัวสนามบ้างก็เลยชูเสียต่างออกเนียงบอลบ่าเลยเตอร์กินเน่เตอร์ไอ้เชนกระไรบ่าร้อกินเน่บ่าบ่ากันแต่ก็กระกันแต่ล้อมือบ่าว่ากูลุ่มดับลุ่มดับสักแม่บ่าหน่อยบ่าเลยสวัสดิ์เตรียมเชนปิดจอนมาประตูบุญตัวหนังมวยบ่าโจก็ยำกินเน่ปาเซสไม่ท้องเมาไปเลือบาดโจถนอตีปาเซ่ไอ้ดักบาสโยดายดีบาบเล่บาบาบเล่ดักบาได้บ่าบาบเล่ดักบาดักบาเล่บาได้บาบาแล้วบาโดมาข้างกินเน่เป็นบอกบ่าวมาประตูมวยตัวนังบุญบ่าวมาบาบ่าวได้มันตัวมันเซ่บาจุเซ่ต้องออกเนี่ยบ่าวนะบาบาคู่นี้ก็ดับไอ้สักแม่บ่าวนะส่งจุ่มเรียบท่าล้อมือพดชีล้อมือบาแล้วกินเน่ต้องรอดเดียวได้บ่าวมาเตะนะบ่าปัดปลาเลียนปลาดากินเน่บ่าบ่ากินเน่บ่ากินเน่ด้วยไม้ตีบ่ากินเน่บ่าบ่าตัวสนาจีบต้องบ่าบ่าเลยเตะจ่อมวยจ่อกันยำกินเน่ปลาเซกินเน่มาตราเวจันกรายเตียนบ่าเลยประตูบานพรำมาได้ครองมองมองล้อล้อมันเต้นบ่าบ่าพรำตัวหนึ่งมวยมาได้บ่าบ้าส่งมาเจ้าทางบ่าวนะบ่าเนี่ยยืมเนี่ยมือตัวสนามบ้างโปรตุบันบุญเนี่ยเต้บ่าวมาเสียงเอาเฮียบ่าวเ
บ่าเลยสบาบันโตงบ่นะสบาบันโตเชิงปิดจอนบ่นะบ่าประตู5มู5ตลนังมวยบ่นบ่าบ่ากูนี่คือกระไรตีไรบ่ากระไรกรงตะขมายตีไรบ่าจ่อมวยจ่อก็ย่ำพนาบ่าปาเซอ้อยตาวนั้นไม่ทมเชิงกระไรตีบ่าบ่าสมัยทมเชิงกระไรตีบ่าเลยประตู5มวยตลนังมวยบ่าได้บ่า5มวยตลนังมวยบ่าได้บ่าบ่าจะมือตาอำนาจสมัยทมอาโยประตูตัวสมาตวนนั่งทางกรมบวรนอนบานได้หรือเตะแบบจ่อขย่อมแน่ป้าเซกินี่แน่จ่อปราตีดบ่าดอลเลยพ่อแม่บ่าเลยประตูปรำเปิลตัวนั่งมวยพ่อแม่กินี่กินี่จ่อปราตีได้พ่อจ่อปราตีได้แบบกรมบวรนอนดันเนยพ่อแม่บ้างคนไหนมาตัวมาเสียบาจูเสียตอนนี้บ้างบ้างงั้นไอ้กูทอมซีมเรียพองปล่อยไปพองบ้างนะบ้างนู่นพนมปิงพองนู่นตะขมายพองบ้างการไล่นี่บ้างนู่นตะขมายสับซาแต่มองบ้างไหมบ้างจูเสียตอนนี้บ้างบ้างเลยสบายตัวบ้างเชนปิจอนบ้างประตูปรำเปิลตัวหนังมวยบ้างไหนบ้างบ้างไหนมาตัวมันจอยแต่ยุ่งน้องยูทูบบ้างโจยแต่คนน้องยูทูบตอนนี้บ้างนะบ้างบ้างจอนมาไอ้โจกันยำพนันโมเวไม่ทอมปาเอ้ยกินได้มาปลอบังบาร์เอ้ยว่ามาปลอบังมาบ้าหล่อนะว่ามากินได้มาบ้ากินได้แล้วโดเอาสมัยทอมไว้สวีวินบ้างว่ามาแล้วประตูมวยตัวนึงปรำปีบ้างไงบ้าบ้านายมันตัวมันช่วยจอยบาร์ไลฟ์เพย์ฟอลโล่เพย์แชร์เพย์บาร์ช่วยแนะมวยบ้างไงบ้านายมันตัวจอยงานดังเลยยูทูบบาร์จอยแนะมวยจอยเจนกระไรบาร์เอ้ยสมัยทอมบ้างไงบ่าบ่าเลยบ่าโดตะแคงกรงล้อของเขาหน่อยจอมวยเชนมีจอมากยำพันหน้าป้าเอาสมัยต้มตราเวียนเอ้บ่าบ่าน้อยบางอัดจอมเต็มกรอมนี่ของเขาหน่อยบ่าปิดจิ้วกับกราบเตี้ยท้ายว่าปิดจิ้วกับกราบปิดจิ้วล้อมือปิดจิ้วอ้อจางของเขาบ่าเลยบ่าโดของเขาหน่อยบ่าโดมาคางสมัยต้มวิ่งของเขาหน้าบ่าประตูมวยตัวน้องปรำเปิลของเขาเพราะในตัวสนามบ่ากำลังช่วยมันมาแหน่มวยของเขากำมันมาแหน่มวยซื้อไม่ทอมซีบองปองต่อบาดบ่าปีบาร์ไรมาปีตัวน้องเปิลของเขาหน่อยบ่าอัดจับตีบ่าตีหนึ่งจอนบ่านอมนี่อัดจับบางของเขาหน่อยบ่าจะมือบ่าบองปองล้อในแต่ล้อหรือมวยก็บองในแข้งไม่ทอมรึแต่ล้อของเขาตามด้านของเขาเนี่ยของเขาบ่าเลยตื่นเลยสมัยทอมเตะโจตนาตีล้อมเต้นป้าเซอได้เพี้ยนมาเอาไปลือบังบัดบ่าไปลือบังบ่าบ่ามาครัวมาครัวปิดจีอ้อจ่าปิดจีกระไรนะบ่าบ่าเลยประตูบ้านตะแคงตากนัดสมัยทอมบ่าปล่อยแปดมันตอนประกวดเตะบ่าปล่อยแปดตอนประกวดเตะปล่อยแปดบ่าวันนี้มันตอนมันมือหนึ่งปอยไปมาไอ้มือครองดีบ้างพ่อมาบ่าเลยสบายมันโตใจมีสมัยเท่ามาประตูเบย์ตรงเปล่าจ่อมุ่ยชายตรังนอยโยบันโมเวเน่บ่าจ่าเอ้ยกินไอ้ปลาสมัยเท่าจ่อปลาตีนบ่าสมัยเท่ามานอยได้จับดักดองไอ้พ่อมานอยกินไอ้จับดักดองไอ้บ่านอยจับดักดองไอ้กินไอ้พ่อมาบ่าเลยสบายเตรียมเชิญไปจอนมากรอบเตี้ยบ้างบ่าแล้วมาไอ้โจกันยำพนาปลาเซอเนสไม่ทอมจอนยอดบานทีบ่าใบบังมาได้บ่าใบบังมาได้บ้างบ่าเลยสบายโดนโดนตึกมาค้างสมัยทอมมาประตูปีตัวน่ะเบย์ตัวน้องผมฟังว่าเตยไอ้โจต้นนอได้ฟาเซอตีมาตราเวเชนกลายบัตรบ่าผมก็ในตัวสนามบาชูเซียตัวนี้ผมก็บ่าเลยบุญตัวน้องปรำปีผมนะบุญตัวน้องปรำปีแบบท้ายแบบบ่าเลยสบายเตรียมเชนปีตามนาสมัยทอมกระเตียดแน่โจทนาตีหล่อนะปาเซติมาอมกรอบเตี้ยแน่แบบพอดกินเนบัตบ้าพอดกินเนบัต
ba chỉ xe mui con chỉ xe mui ba con này cặp đôi tư sơn na ba cặp đôi chỉ xe ba cú này đập sập mai thì đó ba đập sập mai ba ba là ba tiêm chỉ bị chôn mà cho con nhám này phần na ba xây mấy thau mà vô ban ba chôn vô ban nồi ba xây ai ti mau cho ra tiệt ba รอจอปรางจีดมาได้ว่าจอปรางจีดเปิดเชือกกระไรได้ว่าเปิดเชือกกระไรว่าบาตีได้จอปรางจีดเลยบาเลบานประตูบุญตัวน้องปั่มเปิลบาสบามันตอบเช่นปีเต้าหน้าสมัยทอมว่าน่ะบาคูนี่คือดับบาคือดับสักแม่ที่ได้บาเลยเตยบาสมัยทอมเตะเตะไปเลยไปได้เตะไปเลยบ่าสมัยทองด่าต้องออกได้ต้องมองบ่าเลยสวัสดิ์เตรียมว่าสวัสดิ์เตรียมจังปีจอนมาประตูประตูเปิลต้องบ้วนว่าไหมบ่าประตูนี้ตอนเตะหน้าได้ว่าตอนเตะหน้าได้บ่าบ่าเดี๋ยวเมื่อตาคางกินเนสไม่ทมนังบองพันนานังบองจีดปาเซบ่าอาจยกเนี้ยกรมบองวงล้อบานได้หรือเต็มว่ามาบ่าปุจิกระปุจิกระว่ามาเนยดารางตาขมายอย่างนี้ว่ามาเนยดารางตาขมายแบบโกลลวงว่ามาบ่าปุจิกระนะไงนี่ว่ามาบ่าว่าได้ตัวสนาบ่าก็เลยตัวสนาบ่าเท่าบ่าโตเตี้ยบ่าจอบปีกูนังอายไล่บ่าโตเตี้ยบ่ากูมาช่วยมาปาจมูกนังนารินว่านะนารินปาเซบ่าจะคำทำบองวงอาจบ่าไอ้จุดสนามบ้างว่ามาผมเลยช่วยแชร์เอาเองว่านะบ่าผมเลยช่วยไลค์เพจโลเพจบ่าหนึ่งช่วยจดบางสัญญาณดังในช่องยูทูบตัวเอาเองว่าบ่าบ่าไลฟ์สวัสดิ์เตรียมเชิญพี่จอนบ่ามาให้โจกันยำกันแน่ป้าเซต้องไม่ทมใบบางบัดบ่าใบบางบัดได้บ่าออดเปลยที่บ่าน้อยจะจับบ่าบ้านน้อยจับปลาเล่บ่าเลยเอาไอเทมว่าน่ะได้ซาตาเอาปลาเล่บ่าไปทงมาปลาเล่ว่าในตัวสนามบ่ากับลิชุสเซียต้องเอาเงี้ยว่าบ่าเราไปตุกบุญตัวน้องปั่มเปิลว่าน่ะตอนเตอร์นาเทมว่าน่ะเราเตอร์ไอ้ไม่ทงมาโจกันยามตีปาเซตีตราเวโจพันหน้าบ่าน้อยมาดองบ่าน้อยเบาปลับบ่าก็คิดในโจยอดบานได้น้อยได้บ้านน้อยกูฟิกว่าบ้านน้อยกูฟิกบ้านน้อยเนี่ยบานได้บ้านกูนะบ้านแล้วมันแบบดื้อดาพันนาดาคิดในว่าโจกันยำบ่พันนาบ้านแน่งเชียดบ้านตัดเตยดีบ้านแล้วประตูประบายว่าประบายบ้านแล้วตระกาโดนเลยไงว่าโดนเลยไงบายว่าบาคูนี่เปิดเชียร์ล้อมเปิดเชียร์กับกลางเท่าไหร่บ่เปิดเชียร์กับกลางบาเลยช่วยแซงเอาเนี่ยพ่อช่วยแซงเอาเนี่ยบาช่วยแซงเอาเนี่ยพ่อมาบาเลยเลยโดนตะรามโดนตะรามตัวผมใบตัวนั่งบุญพ่อหน้าบ่าบ่าเลยตื้อบ่าจอหน่าจอกันยำพันน่ะจ้าเอาที่ไหนมาใบบางจันกรายบ่าได้พ่อมาเอาเตือนนาเต้พ่อมาเตือนนาเต้บ่ากูนี่คือสตอร์ลุ่มดับไปพ่อมาลุ่มดับไปพ่อมาสก๊อตแมนพ่อมาบ่าวันไหนบ่าววันไหนตัวสนามบ่ากับเล่นชุดแซ่ต้องเนี่ยพ่อหน้าบ่าโอ้ยวันนี้ง้อไม่ง้อไม่ชุดซ้อนอยู่กับตาบ่าเลยตัวสนามบ่มาเลยสวาเตรียมเชิญปีตากับนายสมัยทองบ่มาตากับนายสมัยทองเชิญปีสมัยทองได้ประตูมุ่งตัวหนึ่งประตูบ
bà lên màu ấy mấy thông con à tè cho muối nó cho mà pa xe tí quá bà trên cây vào đây bà bán tụ thì khang tao hôm nay mấy thông pram tô nâng pram bay con à bà pram tô nâng pram bay xong chết này xe va trên cái mấy thông đôi bật tụ pram tô nâng pram bay bà lấy bật tụ pram tô nâng pram bay con à pram tô nâng pram bay con à บาลังมากรอบติดเจนพิสมัยทองอ่ะโจถนอตีทุนหน้าบามพร้อมเลยป่ะปลาเส้นดักบอกเน่ป่ะบาร์ดอลดักตีป่ะดักไปเคียนเนี่ยบ้านเลยป่ะเอาแต่โจดังดื้อพันนาผมว่าบาร์พันนาดื้อบาร์ดื้อเลยดักดื้อเชียงเตี้ยผมว่าดื้อเชียงเตี้ยบาเลยสบาเตรียมประตูติดจนปีจอนมาโจก็ยำพักกันเลยบาเซต้าวนายไปลงมาโจตราเวียเลยบาร์เลยก็มาบาต้าวนายไปทุ่มนี่บาบานเลยบาด่าประอบตราเวียมันมาชกบาหน้าก็มาบอกว่าได้มาตัวมาเซ่บาจูเซ่ต้องให้บอลบาเลยบาโดบอลบาโดตะคังสมัยทุ่มบาประตูปรำตัวนึงปรำเบย์ยังก็มาบ่าวน่ะมันตัวมันเสียบ่าวช่วยเสียตรงนี้บ่าวน่ะบ่าวแล้วสมัยทงมามากรอบตีได้บ่าวน่ะจ่อมวยจ่อถนอตีล้อมเต้นปลาเส้นตามกรอบตีบ่าวโจชรอบาดบ่าบ่าวบ่าวน่ะตัวสนะบ่าวการประกวดนี่ทุกเวลาเนื้อตารางก็ลูกกรองตักขมายของบ่าวน่ะบ่าวจุดตีองแรงบ่าวน่ะบ่าวบ่าวเล่นกูตาบ้านกูนี่บ่าวน่ะบาเลยตื่นไปจอนมาจอมวยจอกระยำพันนาบาเซเอาไม่ทอมไปเลือบาดบาบาไปเลือบังมาได้ว่ามาไปเลือบังก่อนบาสู้สดเมย์แต่จอมือก่อนมาช่วยแชร์ต้องเอาให้ก่อนบาเลยประตูนี่บาคือประตูนี้ที่ว่ามาตอนตะนาที่บาปรามตัวลงแบบเบย์นี่ก่อนนะบาบาไงในมินกาประกวดในซิมเรียพองในปอยไปพองบาอัดล่างไปอยู่ที่ก่อนมาบ่าบ่บ่ในตัวสนามบ่ากำลังช่วยเสียตรงนี้ก่อนหน่อยช่วยเสียตรงนี้ก่อนหน่อยบ่ากูนี่คือกันแต่กระคราข้างก็คือกันแต่กระคราข้าบ่ากรมบงบงล้อก็นะกรมบงบงล้อบ่าบ่าจะเมื่อตาไงนี่บ่ากรมบงบงล้อวือนอยแต่ล้อหรือมวยก็มาจีบก็มาตามตาต้องเอาเนี่ยก็มาบ่ากูนี่คือลมดับก็มาคือลมดับสักไม้หายก็มาป่าจะมวยต้องสมัยต้มผ่านนาติดกระไรกินเน้นนั่งบองจีบปัสเซ่ก็นะบ่าวันในตัวสนามบ่าชิเซ่ต้องเอาเนี่ยก็นะบ่าบ่าเลยกลาก็สำราญจีบใจกันเต็มก่อนสำราญจีบใจกันเต็มหมดนึงเปิดโตกาบคู่เต็มก่อนมาบ่าสุดท้ายแล้วก็ตามด้านรอการสายทอลจนมีเพย์ฟอลล์บอลพิซีนั่งจะในยูทูบสุวรรณปัญญาบาลเตะแม่บ่ามีช่องบาสแอดมินปัญญามาจะเนี่ยไลฟ์ตัวตามดองบ่ามาบ่ากูนี่คือดับบ่าการไลฟ์นี่คือดับสักไม้บ่าคือดับสักไม้หายบ่าโค้ชสั่งอะไรเนื้อน้ำไม่หมดตีแตงตู้ตุ้งปีบ้าบ้าเลยกระปงแต่นี่เองว่ากระปงแต่สำหรับใจเตติสันบ้ามูลนังกาประตูประตองว่าบ่าเลยสวัสดิ์เตรียมเชิญปิดสมัยทอมบ่าประตูพรำตัวน้องพรำเบย์ว่ามาบ่าเลยเติมมากรอบเตี๊ยปีสมัยทอมประตูพรำตัวน้องพรำเบย์บ้างบ่าตัวสนามโตบ่าเลยมาเอาสมัยทอมบ้าบ่าเตะมวยเตะบอลเลย์บ่าได้บ้างมาบ
บาลบาลโดมาคางจอนไปบาลเตอร์ไปจอนไปมครับจอนี่จอกันยำกินได้บาเซไม่ท่องมาตราแวไปเลยบาทบาโยไวมครับนี่ละอมเต้นมาสมัยท่องบ้างไหมบาตอนเตอร์นาเตประตูนิ่งบ้างไหมบ่าจะเมื่อตาคางสมัยทมหรือมวยกับคางน้อยบ่าจะเนี่ยตัวใจจะเนี่ยบ่าตามด้านของเนี่ยว่าไหมบ่าเริ่มมามาครอเตี้ยเชิญบิสมัยทมออกมวยเชิญกระไรว่าไรว่าเชิญกระไรว่าไรบ่าเลือนน้ำครอเนี่ยว่าไหมบ่าคนงดน้ำว่าไหมสมัยทมบ่าเลยสบานตัวเชิญบิจอนวิ่งร้องบ่าจอมวยจอกระยำพน้าปลาเซสมัยทมมาตราแวบบาทบ่าตีทอยพอดบาดาตราเวียนึกไรตีตะมองว่ะออดบานเดสมัยทมในบาลออเตอร์ลออเตอร์ไอ้ไอ้ตะปาเซตร์เร็วว่ะบ้าไอ้ตะปาเซตร์เร็วว่ะไปเลือกบังโลดว่ะมาบ้าบอกนะตอนวันเสียจะเสียตะกอกนี่ว่ะบ้าเลยสว่ามันโตว่ะเจนบิสมัยทมประตูปรามตัวลงปรามใบว่ะนะบ้าบ่าโดสนาจิบต่อบ่ามาสมัยทมบ่าจ่อมวยโจถนอตีบ่าบาเซจอนมาเนี่ยโจปรามบังชีดบ่าโจชะระบ่าได้ไหมบ่าบ่าจอนนี่บ่ากระปงแต่ลางไงบ่าสปีดโคตรคือลางกูได้ไหมเลยกระปงแต่ลางลางเกลือไหมสุดท้ายตาบ่าวนักความตัวกว่าตาบ่าวนี่ไหมบ่าวนักผลิตจุ๊ดเสียตาบ่าวนี่บ่าอะไรจะว่าเตรียมว่าเตรียมเชิญไปจอนมาครอบเป็นเตี้ยบ่าประตูประเบยตรงประมาจอกันยังไม่ท่องบาเซ่ไม่ท่องมาตราเวเชิญกระไรบ่าบ่าอะไรเชิญกระไรไงว่าไงบ่าอะไรประตูประบุญบานมาคางกรมบอมบอลอ้อมบอลนั้นบ่าบ่าอะไรจะว่าเตรียมเชิญไปจอนมาครอบเตี้ยว่าไงตือไอ้จอมวยเนี่ยโจถนอพันหน้าบ่าจองโมเวไอ้บ้านนี่บ่าปาเซสไม่ทองมาตราเวตียอดบานตีบ่าสมัยทองมาทั้งไงเนี่ยบ่าเอาจากปาเซลโอบ่าตราเวลโฮบ่าปาตียอดบานพวกนี้บ่าเลยสบายมันตัวพวกนี้สบายมันตัวเจนฟีสมัยทองพวกนี้ประตูพรำตัวน้องพรำบุญพวกนั้นบ่าบ้าวันนี้ตัวสนาบ้ากับเลี้ยงจุ๊ดเซียต้องเอาเนี่ยบ้ามาเริ่มมาเอ้ยมาจ่อสี่บาทเลยบ้ามาสี่บาทเลยมาบ้าเลิกบ้านรำมวยบ้ามารำมวยให้รำมวยตัวนึงรำบุญบางคนไรมันบ้าเลยสว่างตัวบ้างสว่างตัวเช่นบิสมัยทองเทียนบ้ามาประตูรำมวยตัวนึงรำบุญบ้ามาบ้าวันนั้นมันตัวมันเซียมาจุ๊ดเซียต้องเอาเนี่ยบ้ามาเอ้ยโจถนอจอนมาหน่อยปาเซตีเตะอับบิลเลอร์ย้อยบาติกติกบ่าบ่ามันมันเนี่ยตีเตะปัจจัยกระเตะซอดซาแต่มันโดนตีนี่มันเตะก็มาบ่าเตะปัจจัยกระเตะซอดยี่นายสิบ่าอะไรสิบ่ามันตัวเชนปิจอนมาจ่อกันยำทำไมทอมบ่าจ่าไอ้กินได้บ่าจุนนาตีบ่าแน่ซีออดซีดิปาเซ่ได้มาปัจจัยเชนกระไรบัดบ่าไดให้ว่าไดให้ไดกินเน่ป้าเปล่ป้าเปล่ประตูตอบเตือนหนึ่งประมุ่ยตอบเตือนหนึ่งประมุ่ยป้าเลยป้าประตูตะข้างบ่บ่ล้อบ่นะตอบให้ตอบเตือนหนึ่งประมุ่ยบ่นะป้าป้าช่วยแชร์ตรงนี้บ่นะตื่นเลยเนี่ยโจกันยำกินเน่ป้าป้าเซกินเน่มาตราไปโจทั้งนอได้ป้าฮันนาป้าเซไม่ท่องตราไปดักบัดป้ากันได้กระครากันมากันได้กระครากันป้ากูนี่ก็ย้อนสายตาตาของนะย้อนสายตาตาให้นะป้าชุดเสียเอาเนี่ยเสียมวยเสียปีป้าไงมันประมาณใบบัวแบบอยู่อย่างนี้บ้าบอลลงมาป้าแอดมินจ้องคิดแดงว่าน่ะโยสมัยทองดัดงนงนน้ำว่าน่ะว่าเราปั่นไลค์ขนมมาขนาดไหนบ้างป
có phết trong trong một thể lại nữa mà chút một thể nặng với khăn nó khăn nó lì khăn nó quá bật lì mà phết nó và nó khăn nó bắn từ mình ở đây và à lời giá thêm trên phi tao hôm nay bà màu hai bà nè chỗ nó tròn on tên và xe tròn mặc rốt đi bà bạch bằng bà rơi bà và prap hai prap tiết ngon nè bà prap hai prap tiết bà thà tròn đi lại cơ cơ hai bà tròn đi bà cái rễ tục mùi hai bà tục ấy mùi hai bà mà bà à lời giá thêm trên phi tròn bà tụ đọc tôi nông bà mùi bà cho mùi cho cái nhắm hắn nè ba xe ở cái này tra về bạt ba cái này đưa đã với hai bạn đưa đã nói với hai ba bạn đưa đã nói với hai ba lấy số ba to và cho anh pi mày thông ba bạn tụ bầm muối tôi nóng đập cho muối cho cái nhăn tê ba nồi ba xe đá cả bao cũng chạy tê ba ôi ba bài băng phần na bạt bà phần na cái vùng thứ tháng bà chẳng bà mình bữa ao tuy tiết là o mong vô mà phần tai ở tê bà tháng này bao chạy thế sốt luôn mà bà lấy số vàng top chân bị tròn to bông bông mà từ hai chân cái bạt bà xong gì biết tha tròn là lấy bà bật chia line speed ra năng vô là line speed bà bơi dây bị lâu với mà đáp ấy lâu à cứ vay cái lo vì cái lo này mà lời và đây ba triêm trên phi tao hôm nay mới thông màu ấy bà ba trên cái đây mà mới thông đã trên cái đây ba bằng bọn này tôi sẽ nam ba gặp lịch chuyển xe anh em bọn ba gặp lịch chuyển follow anh em ba đây ba toàn bọn này là trên phi tròn mà từ ơi cho cái nhám mấy thông mà ba xe mấy thông màu tra về cho nè tì đã tư rồi ba tì mà nó bao khăn quá nè ba tì mà nó bao niêm quá nè bao thun quá nè cà phết bà đã tư tư đầy rồi đòi đầy quá nè bao này kiểu bà đầy đòi đầy ai quá nè bao khăn cứ dân túc cứ lo mình quá nè bao xin tớ bà hai chiếc tiệt hai tiệt tiệt cứ lo tiền quá ba à lời cứ bông rơi sầm rùa và chạy cái tên thì bông bông mà à lời bật tu khang tao hôm nay sẽ thông và mui khang crom bông bông lo đó và là hai bông bông mà cầm súng khơm cho mưa mưa bà tua sơn nào bật to bà ta bật tu ni bà cù na trên nẹt trên nẹt bông bông mà chui cầm mân nẹt mùi ba bà lấy số ba mình top trên bị mấy thông một bọn vật tu làm muối tôi đọc bát thứ hai không này màu ấy tẹt và lệ bát một bọn là tẹt và lệ bát bà cầm lấy chui xe mình nẹt môi một bọn là đang bơi từ tua ban qua đồng miền rồi muối có tẹt tôm cho muối nâng cao lại toàn mà từ hai chọn mà chỗ cần nhắm hơn à ba xe cái này bài bằng trên cái bạt ba cái này bà lấy cái này chắc đang lo tê chơi bà lấy số ba thêm trên pi mấy thôn mà bắt tụ bà mùi tôi nó đập đã đai bà ở tầng nào đây bắt tụ này không bao mà chú xem nè mùi bà cứ ní cứ đập sọc mai mà cứ đập sọc mai hai bà lấy màu ấy mấy thôn cho mùi cho thằng nọ tì bà xe anh đá nè chạy cái tê mùi mới bà ba ta nghe ba này bà chạy cái tê ba bông bông này tua sơn na bà cà bạc cuốt ngày nay bà miền pi bảy buồn cu bông bông à nơi con tắc máy nhông gặp bông ta lại tua bà nơi xiêm riệp bà có lại tua là bông bông à bà nơi pòi pet của miền ca lại tua bà tích tiết nơi phun pin mà nơi trang hề của miền ca bạc cuốt đang bông bông à chăm tua sơn na trong này bông à trên cái bát tròn bông à đơn tư ở bông bà lấy số bàn to bà trên bị mấy thông bông một tụ cả muối trong đó bà cho muối tiền lệ tiền bạc là bà xong bà chạy thác ca bà cuốn đi cứ buôn xem mà pin sách bà cầm bông bông lo pa chỉ muối nâng tàu này mấy thông thằng nào tiếp rồi kỳ này chơi nâng bông chiết bà xem bông này bật chiều cái bật chiều nhọt lòng từ ơi tì và cho muối
cho cái nhâm cái này pa xe mới thông tẹp ao mùi bạn à và chia sẻ bọc camera thì đây mà bọc camera thì đây ba lời vật tu ประมุ่ยต้องดับระดับว่าประมุ่ยต้องดับระดับว่ามาบ่าปิดจีกกระไรที่ไรบ่าปิดจีกกระไรทีท้ายว่ามาในสิ่งนี้เล่นสักเดียวคืนนี้ไลน์บ่าได้สบายเตรียมเชนปีกินเองว่ามาไอ้จอเชนกระไรบาดว่ามาบ่าบ่าบาแล้วบาโดมาตีว่าตีล้างไฟสิมาดองมาประตูดอกตัวนั่งประมุ่ยว่าดอกตัวนั่งประมุ่ยมาได้ของเราบ่าวันนี้มันต้องมาไลฟ์เพย์ฟอลล์เพย์มันต้องมาแชร์มาช่วยแชร์มาบ่าววันนี้มันต้องบางสัญญาดังว่าบางสัญญาดังในมวยจ่อมวยจ่อกันยังไม่ท่องปาเซกินเน่มาตราแบบแบบบีมุกน้อยว่าบีมุกน้อยว่าไงบ่าแล้วบ้านเองว่าคันนี้ว่าบอสปลาที่แบบใบพนีลอยว่าใบพนีลอยแบบกินเนื้อเตี๊ยบอ๊อฟทุนทุนน้ำว่าแบบบ่าเลยสบายตัวแบบเชนปีกินเนื้อว่าเชนปีกินเนื้อแบบประตูประมุ่ยต้องดับระดับว่าแล้วมาไอ้เนี่ยสายตรองเนี่ยบอกดัตราแบบสายตรองมีไอ้แบบตรองเมียนว่าตรองเล่ว่านะแบบบ่ามาเลยสุราปัญจเตสิสมาทางตาของนายจะไม่ท่อมก็มาบ่าบ่าส่งเจ้าท่าคาประกุนี่มีบุญสมาปิ้งปิ้งใส่บ่าขนมีนบ่าตาของนายจะไม่ท่อมกินเน่ขนาดติดกร้อยนั่งบังเชียดบ่าไอ้ขนาดมีกรมบ่งบอลอ๋อสุดท้ายบ่งบอลสกอร์ไอ้มากรมบ่งบอลอ๋อนี่ก็มาหลับใบหน้าว่ากรมบ่งบอลนี่หล่อนี่หลับใบหน้ามาบ่าเลยเตรียมเชนบินตี้บ่าโจถนอมสมัยทองมาเว่บ่าเซสมัยทองมาตราเวียบัดบ่าบ่าตราเวียบัดบ่าจอนมาเนื้อกระดาบัดบ่าอันมีจำโยบาลเองว่าจอนมาบ่าประตูประมุ่ยต้นดับไปบ่งมาบ่าแล้วการประกวดประตองว่ามาสบายเตรียมเชิญปีตาของนายสมัยทองว่ามาบ่าตู้ประมุ่ยต้องดองว่ามาจ่อเฮ้ยโจทนาจอนบ่าเซติใบบางพนาบัดบ่าโจยบ่าบ่าเบอร์ตัวสนามตัวบัดดังว่านะบ่าลอนลอนดอกไล่บัดตีนี่ว่ามาตีกิจนาไวเซว่าบ่าวบาบานมาไตตีโคซาบาแล้วสบายเตรียมเช่นพิตีว่ามาตุ๊ดดอกต้นมวยอ่ะจ่อมวยโจทนอพนาบ่าบาเซ่ไม่ต้องโจทนอตีบ่าน้อยสี่บาทโอ้ยบาน้อยบ่าน้อยน้อยก่อนเราจะเติร์ดได้มั้งนะบ่าน้อยก่อนเราจะเติร์ดได้บ่ห่าอ๋อโยรอหน้าบาน้อยนี่ว่ามาบาบานคู่ยุ่งน้อยบ่าเงี้ยบ่าบาบางคนในตู้สนามบางคนในช่วยแชร์บางคนในวันนั้นบ่าประตูดับมวยบางคนนะดับมวยใหญ่บ่าดับมวยตัวน้องประมวยบางคนนะบ่าสว่ามันโตเชนบิตตี้บางคนเตะจ่อมวยโจ้ต้นนอปนาบ่าบาเซไม่ท้องบอกไปใจเต็มมวยบ่าอัดดอลตีบ่าจอนเตะอัดดอลตีบ่าบ่าจอนจั่งตุ้งมวยมากรอบเลยบ่าโดยกบจอนตัวนั่งจั่งบ่าเลยสบายเตรียมเช่นมิสมัยทอมบ่มาหมาหายบ่เตะนี่บ่าโอ้บ่าบ่าหมดหน้าบ่หมดหมดหน้าบ่าบ่าบ่าเลยสบายตัวบ่าเช่นปิดตีบ่มาประตูดับมวยตัวน้องประมวยบ่มาจ่อมวยจ่อถนอมสมัยบ่าเซสไม่ท่องตราเวียสายตรองบัดบ่า
บ่าสมัยทมเนี่ยบ้านเด้บ่าวๆว่าថ្ងៃนี้บ่าหล่อนะสมัยทมบ่าวๆในทัศนาบ่ากําลังช่วยแชร์พวกนี้บ่าวนะช่วยแชร์ម្នាក់1ម្នាក់2ម្នាក់1ម្នាក់2พวกนั้นบ่าบ่าដើម្បីបានការ live ផ្ទាល់ជិះ page football PC ដែលមានខ្ញុំបាទ admin បញ្ញាបាទនឹង subscribe បើកសញ្ញាដឹង YouTube បាទសវណ្ណបញ្ញាបាល់ផ្ទះខ្មែរបងប្អូនណាបាទបងប្អូនអាច share ទុកបានណាបងប្អូនណា share ទុកបានទៅទស្សនានៅពេលនេះអរគុណបាទបាទឥឡូវកំពុងទស្សនាសវីពីខាងណាបងប្អូនใส่ช่อยดูเลยบ่าเลยสบายตัวมาสบายตัวเชิญปีตากำนันสมัยทอมบอลมาบ่าเลยประตูประมุ่ยตัวนั่งดอกมุ่ยบอลมาเซวาเชิญปีสมัยทอมมาไอจอนเอซีบาดบ่าได้จะแกจอนบ่าสมานจะจอนโยกตีอัดโยได้มั้งแม่ตีอัดโยจอนอัดโยได้มั้งบ่าประตูประเปิลตัวนั่งดับมวยมาได้มั้งแม่ประเปิลตัวนั่งมวยมั้งมาดีซองสักซิมเรียบง่ายบ่าออกก่อนมึงบ่าชิงล่องออกก่อนบ่าเลยสบายตัวเตี้ยบ่าจนปีตากับนายสมัยทองมั้งแม่ปีสมัยทองได้ประตูประบ่าบ่อลองลองปีสมัยทองมาสมัยทองบ่ล่ะนี่โจถนัดตีบ่าหน่อยปาเซนได้กว่านี่บ่าบ่าจอบบังพันนานังกินเนบ่ได้พร้อมมั้งบ่าวน่ะบ่าโจบ่าประตู8ตุลนัง11บ่ได้บ่าวน่ะบ่ากันตะกะกร้าก็บ่ากูนี่กันตะกะกร้าให้บ่าบ่าก็บ่กําลิกช่วยแชร์พวกนี้บ่าวบ่าពិតជាកក្រៅពិតជាញ័រសាច់ហើយពិតជាកក្រៅពិតជាញ័រសាច់ហើយគូលំដាប់នេះលំដាប់នេះពិតជាល្អមើលបងបាទបងប្អូនឲ្យទស្សនាបាទកុំភ្លេចជួយ share បាទកុំភ្លេចជួយបើកសញ្ញាក្តឹងបងប្អូនបងបាទកុំភ្លេចជួយ follow ម្នាក់មួយបងបាទឥឡូវសេវាបន្តបងអាចចាញ់ពីតកំណាស្មីធំបន្ទូ8ទល់នឹង11បងបាទសេវាចាញ់ពីស្មីធំដល់បន្ទូ8ទៅនឹង11បងឡងឡងមកឲ្យចោថ្នាក់ទីបាទប៉ាសេឲ្យចន់បាទបែកបាំងជាតិយត់បានទេបាទមួយគ្រាប់នេះបងបាទបាទជាតិខំអស់ដែរបងបងទៅអត់ដល់ទេបងបាទប៉ាំងទៅណោបាត់បងបាទសេវាមកខាងទីពូសាបាទឥឡូវបាល់ដោបងបាល់ដោដោមកខាងទីបងបាទទីជាអ្នកវាយសេវាបាទបន្ទូ11ទល់នឹង8បងបាទបងប្អូនដែលទស្សនាបាទកុំភ្លេចជួយ share បាទគាំទ្ររាល់ការផ្សាយផ្ទាល់ជាង page បងប្អូនណានឹង channel YouTube ចោះមួយចោះកញ្ញាំគេណែបាទប៉ាសេអើយបែកបាំងទៅលើបាទបាទស្មីធំវាយបែកបាំងណយហើយបងប្អូនណាណយបាទណយដាក់ជាប់ទេបងប្អូនណាធ្ងន់ពេកបងប្អូនធ្ងន់ពេកបាទឥឡូវសេវាមិនតបបងប្អូនសេវាមិនតបចាញ់ពុយស្មីធំគ្រាប់ទៀតបងប្អូនណាបន្ទូ8ទល់នឹង11បាទចោះមួយចោះកញ្ញាំចនបាទប៉ាសេទីមកណែខ្សែត្រង់ចេញក្រៅប្លេបាទប្លេប្លេប្លេជាតិបងបាទប្លេជាតិអត់ដែរបងប្លេជាតិបាទបាទបាល់បាត់ដងបងខាងទីបង1ទល់8បាទល្អមើលដល់គូនេះបងបាទគូនេះដូចខឹងគ្នាឲ្យឌឺគ្នាទៀតបងឥឡូវណយដើរទៅឌឺផាណាបាទដើរទៅឌឺផាន់ណាបាទអត់បានទេណយបាទណយឲ្យទៅស៊ីដឹងថាឌឺហើយបាទឥឡូវនៅអន្តរកអន្តរកថាអន្តរកទៅស៊ីដឹងថាឌឺដែរបាទឌឺដាក់ផាន់ណានឹងគីណេបាទបាទអត់បានទេបងគូនេះបាទឌឺដូចនេះបងដូស៊ីវិញ11ទៅនឹង8បាទឥឡូវបន្ទុក11ទៅនឹង8បងបាទចាំមើលតាមតាមទស្សនាទាំងអស់គ្នាបាទចាំមើលតាខាងបងប្អូនល្អឬមួយក៏តោកំណាស់ស្មីធំអាចជាអ្នកទទួលជ័យជំនះបាទទស្សនាបន្តសេវាត្រៀមចេញពីទីតែប្លេបាទបាទល្អទេបាទប្រមបាទយោផាន់ណាបាទវាយលេងលេងបាទវាយលេងលេងចង់ទូបាល់បងក្រុមបងមិនទេដូចជាមិនមិនទេខ្ញុំបើកលឹកអស់ហើយណាមួយខ្ញុំបើកទីសាក់នេះបាទឥឡូវសេវាបន្តបាទចេញពីស្មីធំបងបាទបន្ទូ8ទៅ11បាទសេវាចេញពីស្មីតែមួយចូលថ្នាក់ទីបាទប៉ាសេនដើបោកបែកបាំងបាត់បែកបាំងតែ
บ้านตาก็บ้านเด้บ่าวล่อนะบ่าบอกบ่าเอาตอนคืนไฟเด้บ่าថ្ងៃนี้บ่าก้าก็เล่นอยู่ด้วยด้วยที่ข้างกระโดดข้างนาดังเอ้บ่าไว้ดอลเอ้บ่าไว้บอกก็ล่อได้บ่าบ่าครูนี่บ่าทลอปังตอนบ้านด้วยคืนตอนบ้านดูเด้บ่าจอ1จอถนอกนี้บ่าปาเซ่สมัยทอมไปเลือกบาดบ่าบ่าโจยบ่าสมัยทอมนี่แบบเลือกบังบ่าบ่าឥឡូវបាល់ដោទៀតបងទូ8 11ដែរបងបងបងតែតាមតាមកុំជួយแชร์ទាំងអស់នេះមកគូនេះក៏លំដាប់ហើយស្រុកខ្មែរបងណាបាទគេលំដាប់ហើយបងបាទឥឡូវសវ៉ាបន្តចាញ់ពីស្មីធំបន្ទូ8 11មកហើយចូលថ្នល់អណ្ដាកបាទបាសេទីណេត្រាវាយកអត់បានទេផណាបាទបាទណាបងប្អូនបាទគីណេសុំអធិស្ឋានបាទគីណេទីញ៉ាំរំណាវាយមកទៅហងចូលខ្ញុំវិញងាកសំយ៉ាងណាលឿនពេកបាទឥឡូវបន្ទូដោហើយបាទ11ទៅ3បងអត់តាន់ទៅណាទេបន្ទូនេះបងបាទជួយស្អាមួយបាទទៅហើយទីបាទចោះមួយចោះកញ្ញាផណាបាទប៉ាសេគីណេមកត្រាវាបែកបាំងដើកបាទបានតើនេះសុំបញ្ជាក់ថាកំពូលបោកហ្នឹងមកកំពូលបោកហើយបងណាបាទឥឡូវបាល់ដោទៅខាងស្មីធំវិញបងណាបន្ទូ8 11វិញបងណាឥឡូវមកឲ្យស្មីធំចោះមួយចោះថ្នាក់ទីល្អមែនបាទណយបោកហ្មងបាទចាប់បោកផ្លឹបបាទមកក្របនេះបាទបោកអត់មេតាដោយពីណយហ្មងណាណយរហស្សនាមបោកអត់មេតាហ្មងណាបាទដៃ2បាទទៅហើយទីចូលថ្នល់ស្មីធំប៉ាសេស្មីធំណែពីលើទៀតចំខ្សែទៀតបាទអាយយបាទបងប្អូនបាទអត់បានទេបងបាទស្មីធំនេះត្រាវាពីលើផងចំហៀងត្រាវាខ្លីផងបាទពិបាកតាមណាបាងបាទឲ្យតែប៉ាសេល្អបាទឥឡូវសេវាបន្តបាទចាញ់ពីស្មីធំបន្ទុក8ទល់នឹង11បងណាបាទបាទឥឡូវមកហើយបាទស្មីធំចោះមួយចោលថ្នល់ចន់ប៉ាសេទីមកទៀតត្រាវាខ្សែត្រង់បាទបែកបាំងជាតិបាទបាទយោបាទទីនេះវាយត្រាវាបាទអត់ត្រូវក៏វាយត្រាវាដែរបងខ្សែវាត្រាវាខ្សែត្រង់បងបាទឥឡូវដោឲ្យចន់វាយសវិសបងបាទប៉ាសាប៉ាខាងណយរៀងរឿងបន្តិចបាទប្រិមិត្តខាងឆាយបាទឥឡូវបងប្អូនទស្សនាបាទកុំភ្លេចជួយ share ទាំងអស់នេះមកណាបាទពីរនាក់ទៅ share ឥឡូវនេះសវិសនៅតែតាមចនដាសនបាទឥឡូវបន្ទូ11ទៅ3បងណាអត់តាន់ទៅណាទេ8បងណាបន្ទូនេះគឺបកាកបកិតអញ្ចឹងបាទគឺល្អមើលបាទស្មាររឹតតែល្អមើលទេបងបាទបាទបងប្អូនទស្សនាបាទកុំភ្លេចជួយឲ្យកម្លាំងចិត្តដល់កីឡាករដែលយើងពេញចិត្តបងណាដូចជាក្រុមបងប្អូនល្អមានបាទចនបាទទីណយនឹងអណ្ដើកបាទនឹងអណ្ដើកបាទអណ្ដើកវិឃាតបងណាជាប់តមាត់ឯងបងជាប់មាត់រហូតបាទឥឡូវទៅហើយចន់បាទបន្តបងប្អូនព្រៃបាទបន្ទូ11ទៅ8បងណាចោះ1ចោះកញ្ញាំគេណែប៉ាសេតាមណាស់ខ្ញុំបែកបាទចន់យកបានបាទប៉ាសេណយណយបោកឡើយបាទយកបានណាប៉ាសេទីបាទដាច់បានបាទបានបន្ទូមកខាងទីបាទ12បងប្អូនបាទគូនេះពើតជាល្អក្រៅបងក្រៅហើយបងបាទហើយតែមានការឌឺដងបាទចាញ់ផ្សារគ្នាបាទការលេងបាល់គឺពើតជាល្អមើលបាទពើតជាល្អមើលបាទហើយតែវាយវាយដូចគ្នាបាទបោកដាច់ផ្ដាច់ដូចគ្នាបងប្អូនបាទពើតជាល្អមើលដូចគ្នាបងប្អូនបាទបាទបងប្អូនបាទឥឡូវសវ៉ាត្រៀមចាញ់2ចន់បងបន្ទូ12ទៅនឹង8បងប្អូនណាបាទឥឡូវទៅហើយបាទចោះមួយចោះកញ្ញាំគេណែមកវ៉ែមកស្មីធំជាប់បាំងណយប៉ាសេស្មីធំសាទៀតបែកបាំងចេញក្រៅបាទអូយបាទបាទមកក្រុមនេះល្អល្អមែនទេបងប្អូនបាទបាទឥឡូវបាល់ដោទៅតោអំណាចស្មីធំវិញម្ដងបងប្អូនបាទបាទបន្ទូ8ទៅនឹង12បងប្អូនណាបាទបាទឥឡូវមកហើយស្មីធំបងណាណែបាទងុនងុនណាបាទតែកបលែបាទបងតែកបលែបាទបងយ៉ាងមិនគ្រឿងភាសានេះសម្ញគេថាក្រហើយអានោះគុំ
กระโดดนังผมบาเลยสภาพมันโตมาบองบองมาเชนปิจอนบองมาตู้ดับปีตัวนังปรำเบยบองบองมาบาเลยเตอร์เลยมาจอมวยจอกันยำพนาแบบปลาเซกินเองมาใบบังอ่ะจอเด้แต่เออบ้าได้กันได้กันบานประตูดีบ้าบ้าทุกคนมาได้บ้าอัดบานประตูดีสอกสไตล์บ้ามาคางกรอมบองบองรอมาได้บ้าบ้าเลยสบานโตบ้าโดตึกแหงตากับนายสมัยทองว่ามาประตูดำเบยตัวน้องดับปีงว่านะบ้าม่าวเอ้ยเนี่ยได้จะแก่บาดบาดตีบ้าตีเอาได้จะแก่ทั้งหมดมาบ้าเลยบานประตูผมบุญตัวน้องดับปีบ้าเลยเกี่ยมเป็นเต้นให้ว่าเกี่ยมเป็นเต้นให้บ้าสมัยทองได้มากรอมันได้จะแก่มาได้ว่าตีบาลมาวมครอบตีดมั่วมาตีจมือมือตาสมัยทองดาได้จะแก่ตีดได้ตีมั่วมาแล้วมาวไอจ่อเน่บ่าจ่อทำนอตีลอมเต้นปลาเซตีมุ้งเน่บ่าโอ้บ่าปลาอัดปลาไตตีบ่าปลาไตตีบ่าจังไกรบ่าประตูดอบไอมั่วประตูดอบตัวนึงดอบปีบ่าแล้วขี้มันเต้นนะมั่วขี้มันเต้นให้เสียตรงนี้บ่านะเสียตรงนี้บ่าประตูดอบตัวนึงดอบปีบ่าบ่าการประกวดนี้ทุกลางในดารางโกลุกรองตะขมายบ่าชุดบันเตียงแรงบ่านะบ่าบ่าทางบุญทางเตาในสมัยทอมเมียนสมัยทอมฮันนาทิปกรอยกินเนนังบ่งจีบาเซบ่าคานเอเมียนกรมบ่งบอลอ้อมบ่านะคือเสียตรงนี้บ่าม้าวสมัยทอมบ่าจ่อมวยจ่อทำนอตีล้อมเต้นปาเซนได้บ่าเบาใจกันเต้มวยบาดบ่าบ่าใจกันเต้ซอดแต้มดองบ่าได้เงินบ่ามาปีเลือปีเลือให้ได้เงินบ่ามาบ่าเลยสวาดโดบ่าบ่าสวาดโดมาแข่งกรมบ่าวรอบ่าประตูดับปีตรงดอกจอนจ่อมวยจ่อกันยำบ้านหน้าบ่าปาเซนไม่ท่องมาออกซาลึกบางบ่าได้บ่ามาบ่าตียอดบ้านไอ้ตีบ่าตีไงเนี่ยบ่าจอบไอ้ตีไงเนี่ยบ่าหลุดงึดมุกไอ้ตีบ่าสวาดิคันสมัยทอมได้ประตูดับตัวนึงดับบ่าเลยสวาดมต้องก่อนจันปีสมัยทอมก่อนไหมประตูดับตัวนึงดับปีก่อนไหมบนได้มันตัวมันตัวตัวสนามตัวบ่าช่วยเสียงออกเนี่ยได้บอลบอลก่อนมันตัวมันตัวสนามบ่าเอาก่อนโจตัวสนามออกเนี่ยก่อนไหมบ่าเลยเตรียมจันปีต้องในสมัยทอมมาเมาไอ้เตะเละบัดบ่าเลยโดมาข้างกรมบอลบอลออกเตี้ยก่อนไหมประตูเดินย่อมไปเจาะยังบ้างนะนึกได้แต่ดับตัวนึงดับปีดับปีตัวนึงดับบ้างไหมอ่ะเลยก็โป้แต่เพี้ยซาโรยยศซาดับไปเลนทำไมเตือนนิวินบ้างนะไปบ่าเลยลดวีดจอนบ้างนะอ่ะเลยจอนเตยมากรอบเตี๋ยได้บ้างไหมจอมวยเนี่ยจอกันยำพนาปลาเซอไอ้ไม่ท่องตราเวียเตี๊ยบดาตราเวียละหดบ่าสมัยทอมเอาแต่ปาเซ่นะเอาแต่ปาเซ่ตระไวไวละนะสมัยทอมบ่นะบ่าอะไรสวรรค์ต่อเทียบว่าเจนวิสมัยทอมครอบเทียบบ่นบ่าตู้สนามจิบต่ออะไรมาวายจ่อจ่อถนอตีล้อมเต้นปาเซ่บ่าวแน่บ่าบ่าจอยบ่าน้อยกับปูบ่าวบ่นบ่าน้อยกับปูบ่าวใส่กับปูโก้บ่าบ่าเลยสบายมันโตอ่ะโดนมาข้างตีมาตีจะเนี่ยไวสบายมันตู้ดับปีตัวนั้นดับอ่ะบ่าเลยตื่นไอ้ตีเน่โจทำนอสไปทอมมาน้อยบ่าจับดาบบ้องมาไอ้สไปทอมบ่าดามครัวตีบ่าบ่าไงเนี่ยสไปทอมเลยไม่ได้บ่านึกใส่โจได้บ่าคาร์บาลนึกโคโจนึกได้บ้างก่อนหน่อยไงเนี่ยโจไวล้อมได้บ้างก่อนหน่อยไวเอาขึ้นเบาได้บ้างก่อนหน่อยไงเนี่ยบ่าสมัยทงไงบ่าคาร์บายนั่งโกโจไงโจล้วนบ่าเบาเบาคือตอนบานเบาได้บ่าไวละหดบ่าปืนเชือกกระไรได้บ่าปืนเชือกกระไรบ่าบ่ากรงบงล้อบ่าน้อยในข้างนอกน้อยในข้างนอกลายเดียวบ่าวนายมาตอนบานช่วยเสียช่วยเสียต้องเอาหนึ่งมาหน้าบ่าช่วยแชร์รอการประกวดการไลฟ์ตัวจะมีเพจฟอลโล่บอลพีซีเดมเบียนยำบัดแอนด์มินบัญญา
จีเนียไลฟ์ตัวบ่านังกาประกวดทมทมน้องดับสักแม่ก่อนนะบ่าบ่าเลยว่าเตรียมเจนพี่เต่ามาสมัยทมบ่ามาเลยโจตมาโจนว่าปลาเซนดักเบาหัวใจกิเตมุ่ยตีดบ่าบ่าโอ้ยโยงว่ามาได้นี่บ่าได้กับปูเบาบ่าเอาเลยท่าเสนียมได้ปิดเคียดกับปูเบาบ่ายังได้ท่าเสนียมเอาบ่าบ่าเลยจะว่าเตรียมเจนพี่เต่าบ่าตีสตัมดาวดมีดาวดมีจอนช่วยมานังน้อยปลาเซ็งบ่ากระมังบอลอ้อนี่บ่าล้อมันเต็มบ่ามาจมือมือบ่าตาอาชเนียทั้งตาอำนาจไม่ทมบ้านได้ดีบ่าบ่าตาอำนาจไม่ทมทั้งไงเนี่ยบ่าตอนปัจจัยกาเบาเต็มบ่าตอนปัจจัยกาเบาเต็มบ่าไวเลือดซดบ่ามาไวเลือดซดไงเนี่ยล้อหน้าบ่าไงบ่าบ่าได้ตัวสนามบ่ากำลังช่วยแชร์ทั้งคนนี้บ่าช่วยซับสไครป์บ่าสัญญากันทั้งคนนี้บ่าบ่าบ่าไล่สวานต่อเจนบิตตี้แบบตู้ดับปีตู้นั่งดับก็มาบ่าวันนี้ตู้สนามแบบไปช่วยเสียต้องออกเนียงก็มาบ่าไล่ตื่นไอ้บ่าตีแบบจ่อมวยเนี่ยกันยำพนาบ่าบ่าเซกเนี่ยเมาใบปากบาดบ่าน้อบ่าบกใบบังได้เราเลื้อบ่าบกตะโบล่ะบ่าบกตะโบล่ะบ่าตะโบล่ะกับพวกนั้นไอ้พวกน่ะไว้บกตะโบดิบ่าบ่าใบบังไปมั้งบ่าบ้านดังนี่บ่าออดบ้านนี่บ่าบังทมยิงแยะดิบ่าบ่าเลยสบัดโดตะคางตาอนาสมัยทมตุ๊ดอบตัวนึง12ได้บ่นะสิแซมมื้อแม่1แซมแม่1บ่นะบ่าบ่าแล้วสำหรับใจกันเต้นๆบ่มาแล้วตาวมาใจต้องกำปองแต่เตรียมสบายมาตอเต็มบ่มาตุ๊ดดับตัวนึงดับปีบ่าแล้วปุ๊ดเจ็บกระไรเขาบ่าตรังบ่าในตารางก็ลุกครองตะขมายว่าจิตบันเตี้ยมั้งนะบ่าบ่าเลยสวาเตรียมจันปีสมัยทอมไฮว่าสมัยทอมไฮว่าเมาไฮว่าสมัยทอมบ่าช่วยเซมเนี่ยอุ้ยบ่าแล้วเมาไอ้โจว่าโจทำนอนได้ล้อมเต้นว่าปลาเซนได้ว่าบอกเนี่ยโจทำนอนสมัยว่าอัดบานเตะสมัยทอมว่าบ่าล้อน้ำพร้อมมันบ่าบ่าเลยบ่าโดมบ่าโดตอนเตือนนาเต็มบ่มาบ่าเลยสิบ่าเตรียมเจนปิดเต็มบ่มาตู้โดยยอมเจ้ายังบ่นะบ่าตู้ดับปีตัวนึงดับบ่าตอนเตือนนาเต็มบ่มาช่วยเสียตรงนี้บ่าเลยสิบ่าเตรียมเจนปิดเต็มกรอตีจ่อมวยได้จ่อกันยำตาวนั้นไม่ต้องปลาเสียไม่ต้องเน่บ่าตียอดบานเต็มบ่าตียอดบานเต็มกรอตีบ่าบ่าโดสิบ่าให้บ่โดสิบ่าตะคังสมัยทองบ่มาบ่าปัจจุบันกลางเดือนมาคูนิ่งก่อนบ่าแล้วมาเอาเจนพิสมัยทองจ่อมวยจ่อถนอมตีมมาสี่บาทได้ก่อนสี่บาทได้บ่าบ่าแล้วประตูดับมวยตัวนึงดับปีก่อนดับมวยตัวนึงดับปีฮะก่อนบ่าตียอดบ้านมาเมาเวมาเวมตัวมันก่อนบ่าจะมาเมื่อบ่าสมัยทั้งไงในสวีก็ล้อไวก็ล้อมาอันเลยกระโปงแต่เพียงสร้างนี่ว่าโรคกันลือว่าจ้าสวีสมัยทอมสันบองโบล้อว่ะยังไงเมื่อตัวสนามต่อว่ะตาสมัยทอมหรือมวยก็แข้งน้อยว่ะจิตเนี่ยตัวช่วยจำแนกว่ะบ่าเลยมาว่ะสมัยทอมก่อนบ้าสมัยทุ่มกดรักร้องไปเชียร์ว่าแบบกดบังอะไรนะบังตามคนแบบไปไปซีแบบวันนี้ไปร้านบังไปร้านคนแบบบ่าแล้วบังเบย์ให้ว่าบังเบย์ให้แบบจ่อมวยแบบแล้วตีโยบานสี่ตีแบบบ่าแล้วดับปีสมาบ้าให้ว่าดับปีสมาให้แบบบ่าเลยสรุลเลยไงว่าสรุลเลยไงว่าสรุลเลยไงว่าน่ะบ่าจังดีเลย
บ้าอะไรอะไรข้างก็โดนชั่งดิเลยชั่งข้างคอยไปดิเลยบ้ามาอะไรดับรามตัวนั้นดับมวยกันนะบ้าบ้าข้างคอยไปชนะทีไรบ้าบ้าอะไรสิบ้ามันตัวบ้าชั่งปีข้างสมัยทองบ้าประตูดับปีสมัยบ้าบ้าบ้ามาอะไรมาสมัยทองโจต้องนอตีล้อมเต้นตีมกรงเน่ตราเวียเน่บ้ามาแล้วดูสิว่ามาค้างมัดตีบางคนนะเอาไปตุ๊กตับปีสมาบ้าพร้อมกระบองดาวคานี้ออกเตอร์ง่ายกันนี่มันมีเตอร์อ่ะบอกมันอัดนี่บ้าแล้วนี่บ้าเลยสิว่าจังพี่จอมาจอมวยจอกระยำพันหน้าบ้าเซสไม่ท่อมมาตราเบะเน่บ้าจอนยอดบานตีบ้าบ้าบาลอมเต้นบ้าบาลอหน้าบ้าสมัยท่อมทั้งไงในลอหน้าบ้าบ้าแล้วบาลโดตะการสมัยทอมาประตูดับปีสมาว่าดับปีสมาว่าสาววงชีโร่มาประตูบุกรังบาดเจ็บตรงตะมาอยู่กลางบาดเจ็บโอนคลัวนะบ้าแล้วสว่างโตมาเจนปีสมัยทอมาประตูสมาว่าไงก็บอกในตัวสนามบ้ากับลิจูเซียทั้งคนนี่ว่านะบ้าลิจูเซียบ้าบ้าแล้วสมัยทอมมาโจทรตีบาเซติตราเวบายบางโยบางจีบอ่ะได้จอดไปเลยบางเน่พันหน้าป่ะบาแล้วบาโดมบอลบาโดมมาค้างบอลบอลล้อมบอลนะบาจอนยันเนี่ยไวสิบาประตูดับปีสมาบอลบาประตูดับปีนี่เปิดจีล้อเลยไงบอลมาเปิดจีล้อมือบอลมาบาตัวสนามโต้บอลตัวจอมวยเนี่ยจอกันยำพันนาปาเซสไม่มาใบบังได้จะแก่ตีเดียร์ไฮว่าได้จะแก่ตีเดียร์ไฮว่าปาตีตีเจนยัดตัวอันเดียวว่าบาลมันมาเจนมาเนยเจนมาเนยหลุดปาแล้วบาลโดตะขันสมัยทอมว่าโดตะขันสมัยทอมปาแล้วสมาว่าชุดเสียต้องเอาเนี่ยว่าชุดเสียต้องเอาเนี่ยบางคนได้ก็บางคนตัวสนาจุ้ยแซมไม่หลังชบาคูนี่คือก็กระไรกันในตารางก็ล่วงว่าบาเลยสมัยท้องกระบงแต่ท่าอ้อยคางคางคางโกนนะโกนใจว่าเลยกระบงแต่ด่าง่ะมากระโดดเด็ดจอดถนัดจอดมาปาเซนได้ก็เบาจอดบ้างอ่ะได้ปาเซนน้อยไม่ลองอ่ะไปใจตีจอดบ้างเด็ดปาเซติบอกแน่ป่ะปาทะเลตีมาได้ว่าป่ะแล้วประตูดับใบต้นนั่งดับปีมาได้ว่าป่ะปัจจุบันก็แรงตีได้ว่าป่ะเลยป่ะตามตัวนายป่ะตามตัวนายเลือดเทียดว่าจะไม่เมื่อกรอมือบอลอ่ะชนะมาได้เต็มว่าป่ะเลยคางตามนายสมัยทอมเลยมวยได้ว่าป่ะทางนายประตูดับปีนะบอลดับปีจนดับปีไม่จุ่มเลื่อมาปุ้งไว้ไงบ่าเลยค้างสมัยทอมลืมมาปุ้งให้บ่าดับใบตัวน้องดับปีบ่าบ่าเลยสบายตัวเจนบิสมัยทอมบ่าบ่าปิดจีกรังนักกูนี่บ่าดับเฮ้ยบ่าบ่าเลยมาเฮ้ยสมัยทอมบ่าตุ๊สนาเจมส์บ้าเลยเมาไปสมัยทอมมากรอบเตี้ยบ้างบ้าบอลได้เป็นตัวมันเสียบ้าช่วยเสียบ้าเมาเฮ้ยโจทนาตีบ้าปาเซนได้บ้าเบาใจตีโจทนาคินเน่บ้าได้ก็สี่บาทได้บ้าโอ้บ้าเปิดเยอะกับกลางเปิดเยอะล้อมือบ้างกูนี่บ้าประตูดับปีดับใบนี่เปิดเยอะล้อมือหน้าบ้างบาจะมือมือตาคางบองบอลล้อหรือมวยตากำนันสมัยทอมอ่ะชิ้นเนี้ยตัวใจชิ้นเนี้ยบ่ากำลังช่วยเสียตัวเพียงบ่ดับใบไว้เนี่ยเตรียมดับปีดับใบบ่าประตูดับปีแต่ดับใบเสวะเจนปีจอบ่าเลยเสวะเตรียมเจนปีจอมากรอบวิ่งบ่าบ่าจะมือมือตากรงบอลล้อบ่าอาโยชิ้นเนี้ยตาคางสมัยทอมบ้านได้หรือเต็มบ่าเตยบ่าจอมวยจอกันยำพนาปาเซนไม่ทอมมาตราเบียจังโจตีดบ่าบ่าตีดโจตีบ่าเนี่ยบ่มาบ่าซีละฮอดบ่าสมัยทอมบ่บ่าไงเนี่ย
บ้างไงแน่บ้างไงแน่ชอบบ้างไงแน่บ้างตีบ้างตีสวีตัวนั้นมวยได้ตีบ้างบ้างแล้วสวีมันโตบ้างเช่นบิสไม่ทอมประตูดับเบย์ดับปีบ้างบ้างกูนี่เปิดชีกกระไรที่ร้านบ้างเปิดชีกกระไรที่ร้านบ้างแล้วเมามากรอบติดเช่นบิสไม่ทอมบ้างเตะเนี่ยโจถนัดตีแล้วเนี่ยน้อยบ้างจะปานหน้าบ้างกินได้สี่ทีบ้างอ่าประตูดับปูนมาดับปูนตอนนั้นดับปีมาได้เพื่อนมาบ้าข้างพันนาประตูบ้าเลยกินเน่กับพวกตันดื้อว่ะโดนจานใหญ่บ้าจานใหญ่กระโดดประตูดับมวยโดยเฉพาะดับมวยตอนนั้นดับรัมบองบ้าช่วยแซมเพื่อนมาเลยจะเมื่อตาคนบ้าการประกวดบองปูนละอ้อบ้าอายุชินเน่ตะลึกเต่าในสมัยทองบ้าประตูอะไรใส่พรอยจะเลือกที่มวยบ้านตะคังต่อในสมัยทองบ้าบ้าจะเมื่อตาก็มบ้าโจตันนอเน่บ้าเซอได้เบาโยบาดบ้าบ้าสมัยทองบ้าดอกก็ไอ้สมัยทองแค่นี้บ้าดังคลันบอลนะสมัยทองบ้าบ่าเลยสิบ่าวตัวบ่าเชิญปีตีบ่าจะเนี่ยไปสิบ่าวประตูดับปีตัวนั้นดับบ้วนบ่าวหน่อยบ่าตื่นหายบ่าวจะเมื่อตาแข็งจนน้อยท้ายบ่าวนั่งตีบ่าวไอจะตัวเชิญจมเนี่ยจะเลือตาวนั้นจะไม่ทอมบ่าวได้จ่อมวยจ่อกระยำอ่ะบ่าเซ่กันได้บ่าวจ่อปังตายบัดบ่าวโอ้โอ้ยยบ่าบ่ากินเน่บ่าดักดักจอบดักจอบบ่าได้บ่าดักจอบบ่าดักมุงจอบบ่าดักจอบกระป๋องบ่าวันนี้ทุกสนามบ่าช่วยเสียบ่ากูนี่บ่าประตูดับเบย์ดับบัวนั่งบ่าดับเบย์ดับบัวให้บ่าจะเมื่อสวัสดิ์เตรียมใจปีตีมกรอบเตรียมก่อนบ่าบ่าประตูนี่ก็ได้ใส่ใจมาแล้วตื่นไปตีบ่าจ่อมวยเน่จ่อกันย้ำกันเน่บ่าเซสไม่ทอมมาเชิงไกรเตี้ยบ่าบ่าเลยบ่าประตูสมัยว่าดับบุญสมัยบ่าดับบุญสมัยบ่าจะมือบ๊อบโอนบ่าบ๊อบโอนล้อบ่าจะมือตาอาจยกชนะตะลือตาออกมาสมัยทอมบ่าได้เตี้ยบ่นช่วยเสียบุญบุญบ่าช่วยเสียบุญบุญบ่าบ่าเลยซาไปตีบ่าอะไรก็ลากก็สำราปัจจัยกันเต็มที่บ้างว่าบ่าตุ้ยเต็มออกเนี่ยบ้างตุ้ยเต้บ่าประตูดับบุญสมัยให้ตุ้ยเต้บ่าพอได้ไม่ดังมัดเทรนบ่าแล้วสวัสดิ์เตรียมเชิญพิตีบ้างจ่อมวยจ่อกระยำพนาแบบปาเซ่ไม่ทอมโยบานเนี่ยออเตจอนยอดบานเต็มบ้างบ้าจับดามกับกระไรครับบ้างจับดามกับกระไรครับบ้างช่วยแซมเนี่ยมวยบ้างช่วยแซมเนี่ยมวยบ้างดับบุญสมัยให้ประตูนิ่งบ้างแล้วบอลโดนตะคางเต่าน่าจะไม่ทอมอ่ะการแต่ช่วยจัดให้บ้างการแต่กับกระไรครับกูนิ่งบ้างบ้าจะเมื่อบ้าตาบองบอลล้อบ้าบองบอลล้อกรองบองบอลล้ออายุชเนียตะลึกเต่านายสมัยทองบานได้หรือเต้บ้างล่ะเปิดจีนัวเปล่าไอ้กูนี่บ้างล่ะจีนัวเปล่าใครแข่งกับเชนกับกุ้งกับเชนนะบ้าคนโตดับบุญสมาร์ไอ้ที่บุญดับสมาร์บ้าบุญดับสมาร์ดับบุญสมาร์ให้บ้าหรือจะดับบุญไหมบ้าเลยสิว่าเตรียมมันโตบ้าเชนไปเต่านายสมัยทองประตูดับบุญสมาร์บ้างบ้าจุดเสียมันแน่มวยมันแน่มวยบ้างนะบ่าวบอลนายมันต้อนดักสัญญากันดังมาช่วยดับแนวมวยบ่าวบ่าวบอลนายมันต้อนมาโฟลว์มาช่วยโฟลว์แนวมวยบ่าวแล้วมาวายบ่าวสมัยทอมสนาเวจโจกันยำได้แบบปาเซนได้แบบบอลโจสมัยทอมบัดปาเซนสมัยทอมมาตราเวจโจทำได้วิ่งปาเซตีบ้าเจสไรบ้าล้อมือไปบ้าบ้าแอดมินบ้าแอดมินข้างใครใส่ใส่ด้วยบ้าแอดมินบ้าใส่จังบ้าก็บ้าบ้าแล้วประตูตอนนั้นบ้าสมัยให้บ้า
บ่บ่ได้มันตัวบ้านเสียบ่าจุเสียทั้งองค์นี่บ่มาเลยประตูสมาให้บ่าปึดสิละมือปึดสิละเอ้ยบ่บ่าการประกวดนี้ធ្វើនៅតារាងកូនលោកក្រុងតាខ្មៅបងណានៅចិត្តនទីអង្គរៈបាទឥឡូវសម្វាបន្តបាទចេញពីទីបាទចេញពីទីបងបាទឥឡូវទៅឲ្យទីបងទៅហើយណក់មួយដែរចូលកញ្ញាមណាបាទសេសម័យធំត្រាវែកបាទបាទអត់ទីបាទបាទថ្ងៃនេះស្មីធំបាទល្អណាស់បាទផឹកខារបាយនឹងកោជុលនឹងទេបងប្អូនបាទល្អណាស់បងប្អូនវាយលើលើសតហើយបងប្អូនត្រាវែកត្រាវែកដាច់តែម្ដងបងប្អូនអរគុណទីសេងបាទកីឡាករស៊ូស៊ូបងប្អូនទស្សនាបាទកម្លាំងជួយ share ទាំងអស់គ្នាបងប្អូនបាទឥឡូវចាំមើលកកាន់តែកក្រៅហើយបន្ទូ14ស្មើបងប្អូនបាទចាំមើលសវ៉ាបន្តចេញពីស្មីធំបងប្អូនបាទ share ឲ្យឡើងវាយូទាំងអស់គ្នាបងប្អូនណាបាទគូធំជប់លេងបាទដល់ម៉ោងគូក្រេត B បងក្រេត B បាទឥឡូវចាប់ផ្ដើមទៀតហើយបងចាប់ផ្ដើមហើយមកហើយបាទស្មីបាទតើខាងស្មីធំឬមួយនឹងបងប្អូនល្អបាទជាអ្នកទទួលចោមួយចោតំណក់ទីប៉ាសេនដែរគាត់បោកវាជាប់បាំងចាក់ណយណែបាទប្លេបញ្ជាទៀតបាទបាទល្អមែនទេបងហើយយកញាក់សាច់ត្រឺត្រឺហើយបងញាក់សាច់ត្រឺត្រឺហើយគូនេះបងបាទអត់បានបន្ទូទេខាងស្មីបងឥឡូវដោមកខាងបងប្អូនល្អបងបាទឥឡូវបន្ទូ14ស្មើហើយបងណាបងប្អូន17នាទីអត់អីទេបងប្អូនណែមិនទាន់បានแชร์បាទជួយแชร์ទាំងអស់គ្នាបងប្អូនណែមិនទាន់ចប់ទេគឺបន្ទូបងប្អូនណែមិនទាន់បាន Like Page Follow Page ជួយម្នាក់មួយបងប្អូនណែមិនទាន់បានចុចសញ្ញាកណ្ដឹងបាទទៅលើ Channel YouTube ចុចម្នាក់មួយបងប្អូនណែបាទដើម្បីគ្រប់គ្រងការ Like ផ្ទាល់ចេញពី Page Follow PC ដែលមានខ្ញុំបាទ Admin បញ្ញាដែលអ្នក Like ផ្ទាល់ផងដែរបាទបាទឥឡូវសម្រាប់បន្ទាប់ចេញពីទីបន្ទូ14ស្មើបងប្អូនណែទៅហើយទីបាទព័ត៌មានបាទទូសណាមតចោះមួយចោះកញ្ញាំគីនេះបាសេស្មីធំមកកដាលទៀតចនយត់បានទៀតបាទអូយបាទឲ្យតែណយសោចដឹងតែឈ្នះហើយបាទអត់ទាន់ដឹងទេបងណាបងបងសូម៉ាលីអត់ដឹងទេអឺសូលីម៉ាបាទអត់ទាន់ដឹងទេបងចាំមើលតើចនទស្សនាទាំងអស់គ្នាចនឬមួយក៏ខាងទីចនដែកបាទបាទនឹងណយបាទជាមួយមើលតើអាចឈ្នះនឹងតោអំណាចស្មីធំនឹងគីណេផាណានឹងបងជាតិដែរទេបងបាទសង្កេតតើបងប្អូនជួយ share ទាំងអស់គ្នាចឹងបងប្អូនបានមើលហើយខ្ញុំឲ្យមកសើបាទជួយ share ម្នាក់មួយជួយចុច like ទៅនឹងដាក់ share បងព្រោះអត់មានខាត់លុយឲ្យរៀលទេបាទបាត់ណាចាំបាក់ខែខ្ញុំផ្ញើតាមអ្នកបណ្ដាអ្នកបណ្ដាតាមមួយតាមបាទឥឡូវស្វាបន្តបាទចេញពីស្មីធំបងបាទបន្ទូ14ស្មើបងប្អូនណាបាទបាទពិតជាក៏ក្រៅទៀតហើយបងបាទនៅតារាងកោះលួងបងបាទឥឡូវមកហើយស្មីធំបងស្មីធំដល់ទៅ14ស្មើបាទស្មីធំបាទឥឡូវមកហើយស្មីធំបងចោះមួយចោះធ្នាក់ទីណយប៉ាសេទីមកត្រាវែកដាតចេញក្រៅទៀតបាទបាទឥឡូវបន្ទូបានទៅខាងតៅអំណាចស្មីធំបាត់ហើយបងណា15បាទ15ទល់នឹង14បាទទៅហើយបងណាអត់ទាន់សាច់ទេបងណាបាទសាច់ភ័ញជាលើកទី1មួយសាទៀតចេញពីតៅអំណាចស្មីធំបងណាកាន់តែក៏ក្រៅហើយបាទអ្នកទស្សនាកាន់តែល្អមើលបងណាបាទកុំភ្លេចជួយ share ទាំងអស់គ្នាបងណា share ទាំងអស់គ្នាបងប្អូនឯងមិនទាន់បាន like page follow page បាទតាក់អាចដាក់ម្នាក់មួយបាទបងប្អូនឯងមិនទាន់បាន subscribe channel YouTube បាទចូលទៅចុច link បងណាបាទមានបាទម្នាក់មួយបងណាបាទបាទឥឡូវសវ៉ាត្រៀមចេញពីតៅអំណាចស្មីធំបាទសាច់ភ័ញជាលើកទី1មកដងទៀតបាទចេញពីស្មីធំបាទបន្ទូ15 14បាទមកហើយចូលត្នោតទីបាទសេនដែរបាទដាក់បោះចែកទី1បាទបាទយកចោះមកស៊ីបាទអើយបាទអូបាទបាទប្រវត្តិសាស្ត្រហើយបាទតៅអំណាចស្មីធំបាទតើកំណាចស្មីធំផាណាទៀបក្រោយគីណេនិងបងជាតិប៉ាសេបាទដោយបន្ទូ16
ตลนั่งดับบุญบ้านน่ะออกก้นสำหรับการตามด้านรอกาไลฟ์ตัวจะมีเพจฟอลล์บอลพีซีนั่งจะในยูทูบสำหรับปัญญาบาร์เต็ดใหม่ออกก้นออกก้นจูบคะแนนการไลฟ์เป็นตอนต่อเตี้ยออกก้นเธอจะบอกว่าตามด้านรอกาไลฟ์ผมบอกนะว่าช่วยแชร์แนะมวยไปออกก้น